শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর ভক্তমানাই হাবি শ্রীচরণে কোটি কোটি ভক্তি কাত করিয়া আজি আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর নিয়মিত কার্যাবলীর ভিতরে আজি রবিবারর দিন এহান আমারতা বিভিন্ন বিষয়র গজে আলোচনা চলের দিনহান। এই আলোচনা এহানাত আমি আমার বিভিন্ন বিষয় নির্ধারণ করিয়া উতার গজে আমি আলোচনা করিয়ার। এবাকা ঝুলন যাত্রা চলের, মালঠেপে মালঠেপে, গাঙে গাঙে ঝুলন যাত্রা করতারা। কোনো কোনো গাঙে রাসলীলাও করতারা। মোর জানা মতে পাথারকান্দির কাটাবাড়ি বুলতারা গাঙ উহানাত এটা বহু বছর যাবত গাঙহানে মিলিয়া ঝুলন রাস এহান করতারা এবং অন্যান্য জায়গাতেও করতে পারে। আমার বৈষ্ণব ধর্মে ঝুলন এহান নিয়ম করা প্রয়োজনীয়হান বুলি আমি নিংকরিয়ার। তো ঝুলন যাত্রার গজে আলোচনা করানির কা বুলিয়া আমি নিমন্ত্রণ করেছি আমার প্রতিদিনের নিমন্ত্রিত অতিথি, আমার ব্রজগোপাল সিংহ গিরক, তৎসঙ্গে বাংলাদেশর আমার অ্যাডমিন অনিলাস কুমার গিরক থাইতই এবং বিজয়লক্ষ্মী সিংহ দিদি গিথানক, তেইরেও আমি জানাসি এবং যথাসময়ে তানু যদি আইতারা, উতাইলে আমি ঝুলন সম্বন্ধে আলোচনাহান করতাঙাই। তো আমার গত রবিবার আমি আলোচনা করে নোয়ারেছি। তার পূর্ববর্তী রবিবারে আমি আমার গৌড়ীয় বৈষ্ণব ধর্মে গুরু মহিমা এহানর গজে আমি বিস্তারিত আলোচনা করেছিলাং। তো গৌড়ীয় বৈষ্ণব ধর্মে গুরু মহিমাহান আকদিনে আলোচনা করিয়া লমরহান নাগই। এহান আলোচনা করিল মাহি না লমইতই। তো আমি আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে আমি যে মন্দির লেইসাং কররাং, এ মন্দির লেইসাং এতাত আমি আমার ধর্মীয় চিত্র আর আমি পাল করিয়া থসি। যেমন সত্য, ত্রেতা, দ্বাপর যুগে এবং মণিপুরে থাইতে আমি পরিবর্তনর মাতুঙি লইয়া বিভিন্ন সময়ে বিভিন্ন পূজা অর্চনা আমি কররাং এবং করেছিলাং। এবাকা পেয়া গৌড়রাষ্ট্র মণিপুর ঘোষণা অনার পরে ভাগ্যচন্দ্র মহারাজায় রূপ পরমানন্দ ধর্মচক্রবর্তীরাং দীক্ষা লনার পরে মণিপুরী সংস্কৃতি, মণিপুরী ধর্ম, মণিপুরী লেইসাং, মণিপুরী শ্রাদ্ধ হাব্বি আমি গৌরাঙ্গ মহাপ্রভুর প্রদর্শিত রাগানুগা ভজন এহানরে আশ্রয় করি আমি কররাং। এবং আমার মন্দিরগর মাঝে আমি রাধাকৃষ্ণর যুগল রূপ আহান আমি থইয়ার। তৎসঙ্গে জগন্নাথ প্রভুর বিগ্রহ বা আমি থইয়ার। তৎসঙ্গে চৈতন্য নিত্যানন্দ বিগ্রহগ আমি থইয়ার। এতার বাহিরে আমি যদিও বিষ্ণুপ্রিয়া, তথাপি আমি বিষ্ণু মূর্তিগ না থইয়ার। কোনো মন্দির আহাত্ত আমি এবাকা পেয়া না দেহেসি যে আমাতা বিষ্ণু মূর্তিগ থইয়ার বুলিয়া। তো এতা সম্বন্ধে হারপানিহান আমারতা নিয়ামপারা প্রয়োজন। আমার অপা অপাই কিয়া আসনহানাত বিষ্ণু মূর্তিগ না থইলা? এবং আজিকালি কোনো কোনোগই মাততাম করিয়া বিষহরি পূজাহান করতারা। তবে আমার সমাজে বামুন গোষ্ঠী আহান আছি, যেতার আপকপাগ বিষহরি। তা আমার পাথারকান্দির তিনখাল, নালিবাড়ি, উনাম, লেংটিগাং, এসাদে আমার ব্রাহ্মণ সম্প্রদায় পাথারকান্দিত আছে, তিনখাল দুই গাঙের, তিনখালর তিন গাঙর বামুন, আমার গাঙর বামুন, তবে আমার মুঙর গাঙর বামুন নাগই, তানু আপকপাগ হিসাবে বিষহরি পূজা করতারা। এতা মনে অর সম্ভবত চাঁদ সদাগরর বংশ বুলিয়া কোনো কোনোগই মাততারা। তবে সামাজিকভাবে আমার সমাজে বিষহরি পূজা নেই, আমার সমাজে কালী পূজা নেই, আমার সমাজে আমি নারায়ণ সেবাহান, আমি কোনাক্ত দেহিয়া এহান আমার সমাজে আছে। সমাজর কালচারর ভিতরে নারায়ণ সেবাহান আছে। তাই বুলিয়া নারায়ণর মূর্তিগ আবার আমি লেইফামে না থসি। এতা নিগূঢ় তত্ত্বমূলক য়ারি। জাত আহানর ধর্ম আহানাত থাইতে গেলেগা, নিজর ধর্ম এবং এহান সম্বন্ধে যদি হার না পেয়া, উতাইলে ও জাত অনার জরম অনার কোনো সার্থকতা নেই, মাহাত্ম্য নেই। অতএব এডুকেশন বুলতে আমি কিহান বুঝিয়ার? শিক্ষা বুলতে বুঝিয়ারহান নিজর সংস্কৃতি, নিজর ধর্ম, নিজর ভাষার ইতিহাস, নিজর অরিজিন এগো হারপা পারানি। এহানকা বুলিয়া বিশ্ববিদ্যালয়ে বিভিন্ন বিভাগ খুলে দেছে। কোনো কোনো বিশ্ববিদ্যালয়ে রিলিজিয়ন বিভাগ আছে, কোনো কোনো বিশ্ববিদ্যালয়ে লিঙ্গুইস্টিক বিভাগ আছে, কালচারাল বিভাগ আছে। রবীন্দ্রনাথর শান্তিনিকেতনে কালচারাল বিভাগ এহানরে ইম্পর্টেন্স দিয়া, ওকে, কালচারাল টিচার নিয়া ভারতীয় সংস্কৃতি এহানরে ধরিয়া থ পারেছে। তো এডুকেশন, শিক্ষা বুলতে আমি ফর্মাল এডুকেশন এহানাত আমি রিলিজিয়ন, লিঙ্গুইস্টিক হাবিতাতে পুলহাপে মানু আগর দ্বারা অসম্ভব, এহানকা বুলিয়া বিশেষজ্ঞ থাইতারা। ওয়ালা আমার গবেষণা বুলতারা জিনিস এহান সমগ্র বিশ্ববিদ্যালয়ে অ্যাডপ্ট করে হেতা কিয়া? গবেষণা মানে what is PhD? Philosophy. অর্থাৎ জেনারেল এডুকেশন এহানাত ফিলসফি এহান না থাইতেও পারে। কারণ ম্যাথমেটিক্স স্টাডি করিয়া, simple mathematics study করানি ওয়ানা, ম্যাথমেটিক্স গজে স্পেশালাইজেশন, ওহানর গসানাত, অনার্সর গসানাত গিয়া স্পেশালাইজেশনর পরেও আরাকৌ নিগূঢ় তত্ত্ব গবেষণার মাধ্যমে হারপিতারা বুলিয়া পিএইচডি শব্দ এগো ফিলসফি বুলিয়া থইল। তবে ফিলসফি বুলিয়া থইতে থনার কারণহান ওহান যে ও বিষয়হানর গজে কোনো আগরতা যদি দর্শন না থার, দর্শন শব্দ এগো সংস্কৃত ভাষায় দৃশ্ ধাতু এবং পশ্য ধাতু, দুগো ধাতুত্ত। পশ্য ধাতু বুললে ওহান নরমালি দেহানি, ওহানরে মাততারা পশ্য। অহং পশ্যামি, কিন্তু দৃশ্যামি, দ্রষ্টামি, দর্শয়ামি, এ শব্দ এগো যেবাকা ব্যবহার করিয়ার ওবাকা, হুদ্দা তি দেখতেই তা নাগই, আরাক আগরেও দেহা পারের বুলিয়া ওহানরে দর্শন। দর্শন মানে ইংরেজি ভাষায় সি এবং স দুগো শব্দ আছে। সি শব্দ ইলতাই I C, me দেহুরি। I saw me মানে মি দেহুরি ওহান দেহাইহান, আরাক আগরেও দেহা পারুরি। উসাদে সি এবং স এগর যেসাদে ডিফারেন্স, উসাদে পশ্য এবং দৃষ্ট দ্বিয়গি সম্পূর্ণ আলাদা। ঔহানলো দর্শন যেবাকা মাতিয়ার, পিএইচডি যেবাকা মাতিয়ার, ঔবাকা খানি আহান খালকরানি থক যে মানু আগ সাধারণভাবে পিএইচডিগো লাগা নুয়ারতারা। কিয়াকা বুললে পিএইচডিগো লাগিতে গেলেগা ঔ সাবজেক্ট ঔহানর গবেষণা আরাক আগরে ইনফ্লুয়েন্স করানির মতো ক্ষমতাহান থানা পারে। যেসাদে ডক্টর সুনীতি কুমার চ্যাটার্জি, ডক্টর কালীপ্রসাদ, ডক্টর বাণীকান্ত কাকতি গাছি লিঙ্গুইস্টিক বিভাগ এহানাত। আগেকার দিনে তানুর পূর্বসূরিতে বার্নার্ড শ গাছি, আমার আরাকউ লিঙ্গুইস্টিক যেতা আছি, এতাই এ দর্শন এহান, লিঙ্গুইস্টিক দর্শন এহান যেহান দেছি। এহানাত আমার সমাজে কোনো কোনোগই যদিও আমি অনধিকার প্রবেশ করিয়া এসাদে দার্শনিক আগরে আমি সমালোচনা করানির মতো অসৎ সাহস আহান করিয়ার। কিন্তু সভ্য সমাজে, সভ্য জাতিতে আমি কোনোদিন এসাদে উদাহরণ না পাসি যে ডক্টর সুনীতি কুমার বিরুদ্ধে কোনো বাঙালি সমাজর কোনো সংগঠন আগ বা কোনো মানু আগ তার পিএইচডি ঔহানর গবেষণার দলবদ্ধ করিয়া সমাজ আহানরে বিশৃঙ্খলা করে পারেসি। একমাত্র ওয়ার্ল্ডর মাঝে বিষ্ণুপ্রিয়া মণিপুরী জাতি এহানই একমাত্র জাতিহান যেহানে তানুর পয়লাকার পিএইচডি ডিগ্রি হোল্ডারগ, one of the eminent scholar in the world, Doctor K.P. Sinha, is being criticized some nonsense people of Bishnupriya Manipuri society regularly, avoiding the rules of prestige of the PhD degree holder. এবাকা আমি দেহিয়ার যে কোনো কোনোগই ইউনিভার্সিটিগ কিসাদেগ আনো লেপনা করিয়া যে এসাদে বৃহত্তর বিষয় আহানর গবেষণাত ক্রিটিসাইজ করতাঙাই বুলিয়া, কন্ডেম করতাঙাই বুলিয়া, সংগঠন আগর পদবী ধরিয়া থইয়া, উতার মাধ্যমে নির্লজ্জভাবে ডক্টর উপাধি দিয়া বাঙালি পত্রিকাতে প্রকাশ করতারা, সংগঠনে গিয়া প্রকাশ করতারা, এহান নিয়ামপারা দুর্ভাগ্যজনকহান। অতএব এহান আজিকার দিনে মি ক্রিটিসাইজ করুরিহান নাগই, আমার ব্রজগোপাল ওজা গিরক আহিল। গতিকে দার্শনিক দৃষ্টিভঙ্গি এহান আমারতা যদি সঠিকভাবে কাকেই না কারিয়ার, উতাইলে যেসাদে অবৈধ লুহং করতারা গিরিগিথানি আইয়া সমাজে হমিয়া ডাঙর পদবী দাবি করিয়া, ম্যাক্সিমাম আমার সমাজর ডাঙর পদবী যেতা আছি, তার পরিবার উতা অসামাজিক পরিবেশে সম্পর্কে জড়িত আছি, উতা ডমিনেট করিয়া, যেতাই আমার সংস্কৃতি বিরোধী, আমার ধর্ম বিরোধী মানু, যেতাই নিজর জিয়াজিপুতরও কন্ট্রোল করে নারেছি, তাই সমাজ সেবা করতাঙাই বুলে যে অনধিকার প্রবেশ আহানলো সমাজর অত্যাচার করতারা। এতা সম্বন্ধে কোনো কোনোগই হবা সানার কা মাতানি না মনেইতারা, কোনো কোনোগই খারাপ অইতাই বুলে মাতানি না মনেইতারা। একমাত্র ভগবান শ্রীকৃষ্ণ গীতায় মাতেছেহান যে যেহানে সমাজরে ক্ষতি করে, ঔহানর বিরুদ্ধে সংগ্রাম করানিকা অর্জুন তি প্রস্তুত। মিতে গীতা জ্ঞান পাসু, অহংকার করিয়া মাতুরিহান নাগই, আখ্যানেই হারপাসু যে অর্জুনরে ভগবান শ্রীকৃষ্ণই একমাত্র শিক্ষাহান দেহিতা এ সংগ্রাম এহান দুর্যোধন গাছেরে মারানির সংগ্রামহান নাগই। এহান ভারতর সনাতন ধর্মহানরে রক্ষা করানির সংগ্রামহান। যদি ব্যক্তিগত সংগ্রামহান অইলেতে ঔহানাত মি কৃষ্ণ আহানির প্রশ্ন নেই, কিন্তু সমাজ আহান যেবাকা ধ্বংসর পথে যারগা, রাষ্ট্র আহান যেবাকা অবনতির পথে যারগা, ঔবাকা এগো মামাকগ, এগো পিয়নকর পুতকগ, এগো বেয়কগ, এ জ্ঞান এতা না থনির কাই মাতেছেহান, হে অর্জুন, তি যেতারে আপন বুলর এতা আপন অইতে পারে, কিন্তু এতা রাষ্ট্র বিরোধী, এতা সমাজর সংস্কার বিরোধী, এতারে তি যদি আপন বাপুয়ান আনিয়া যুদ্ধ না করর, উতাইলে মি শ্রীকৃষ্ণ পৃথিবীতে আহেসু এহানর কোনো সার্থকতা না থাইতই। উসাদে আমার সমাজ এহানাত এসাদে আনিক আগ মাহি যেতা হমাসে, এতার বিরুদ্ধে অতারানির মতো মানে সৎসাহসী নিয়ামপারা অভাব এহান দেহিয়া এবং শ্রীকৃষ্ণ চৈতন্য ভাব সংঘ আমি গঠন করেছিতা সুস্থ সমাজ ব্যবস্থা, সুস্থ মানসিকতার মানু আকতা, সুস্থ সংস্কৃতি আহান, শুদ্ধ বিষ্ণুপ্রিয়া মণিপুরী সমাজ আহানরকা, যেহানরকা বুলিয়া গোকুলানন্দ গীতিস্বামী এমএলএগর পদবীহান থইয়া ভিখারিগ অছিল, যেহানরকা বুলিয়া ভুবনেশ্বর সাধু ঠাকুর অদিনকার দিনে বিএ পেয়া পাকরিয়া গিয়া দেশান্তর অছিলগা, যেহানরকা বুলিয়া মোর পরম গুরুদেব গোপাল দাস বৈরাগ্য ঠাকুর সুদূর বাংলাদেশের বানুবাস বুলতারা জাগা ঔহানাত্ত পরম বৈষ্ণব অয়া সমগ্র বৃন্দাবন ধামে লেরিক লেং করে দিয়া, সাধন ভজন করে দিয়া। আজি আমি বিষ্ণুপ্রিয়া মণিপুরী কতিহান আমি গুমে আহিতা যে গোপাল দাস বাবাজি এ গিরক এগর শিষ্যগ সদানন্দ বাবাজি মহারাজ সমগ্র বিশ্বর মাঝে এবাকা মণিপুরী সমাজে শ্রেষ্ঠ বৈষ্ণব আগ এবং শ্রেষ্ঠ প্রবচক আগ সদানন্দ বাবাজিগো কার শিষ্য? গোপাল দাস বাবাজির শিষ্য। গোপাল দাস বাবাজির পরম্পরায় আমিও দীক্ষিত অসিহান আর আমার হারপানির চেষ্টা করিয়া। তে সমাজ এহানে গৌরব করানিহান অইলে তে গোপাল দাস বাবাজির করতাং নাই। সমাজ এহানে গৌরব করানিহান অইলে তে গোকুলানন্দ গীতিস্বামীর করতাং নাই। সমাজ এহানে গৌরব করানিহান অইলে তে ডক্টর কালীপ্রসাদর করতাং নাই। তো আমি যদি হাবি সংগঠন মিলিয়া এতারেই কন্ডেম করানি বুলিয়া যদি আমি সমাজে যেতাই অনাচার খেয়া সমাজে কলঙ্কিত করেছি, তানুরে যদি মুখ পাতে দিয়া, সমাজে যেতাই নিজর পরিবারর জিয়াজি পুতরে কন্ট্রোল করে নারেছি, তারে যদি মুখ পাতে দিয়া, তাহলে সমাজ এহানে কোনো চিন্তা করতে। অতএব ভগবান শ্রীকৃষ্ণ অর্জুনরে মাতেছিহান বর্ণসংস্কর, এই জিনিস এহানরে সমাজরে মুক্ত করতে গেলেগা। এত বর্ণসংস্কর বুলতে আমি হুদ্দা অবৈধ লুহং করানি, অবৈধ খানি খেয়া লেরিক লেখানি, অবৈধভাবে চলানি, এহানরে হুদ্দা বর্ণসংস্কর না বুলিয়ার বৈষ্ণব গিরিগিথানি। বর্ণসংস্কর আরাকউ মেলাগো আছে। যেগই আমার মন্দিরগো সম্বন্ধে জ্ঞান নেই, মন্দির এতার দৌ সম্বন্ধে জ্ঞান নেই, এবং ভুবনেশ্বর সাধু ঠাকুরর এই পরম্পরা এহান সম্বন্ধে যদি জ্ঞান নেই, মি গৌড়ীয় বৈষ্ণব অইলে মোর সংস্কৃতি আর মোর ধর্ম এহান সম্বন্ধে জ্ঞান নেই, এতাতে বর্ণসংস্কর নাই। এতাই যে কোনো সময় যে কোনো অন্যায় কাম আহান করতে ডর নকরিতাই। কারণ মুইসে ওই কিত্তাও হার নাপারার মানুর বাইরে ইহানাত বেরবাগিয়া হমারগাতা নাই। উসাদে বিষ্ণুপ্রিয়া মণিপুরী যেতা নুকুলেছি, কিত্তাও হার নাপেইতারা হে অন্যায় কাম আহান করিয়া নিজরে সাহসী, ঔহানতে মইষগইও মানুর বেরবাগের নাই, ঔহান অবৈধহান নাই। অতএব জ্ঞানহান থাইলেতে কোনোদিন মানু আগই মানুর বের না বাগতই। মানুর বের বাগানি মানে মানুর সংস্কৃতিরে বানা পেয়া হমানি, মানুরাং গিয়া নিজরে বিষে দেনা। এতাত্ত মুক্তি অনার কা বুলিয়া গীতাহান নাই। এতাত্ত মুক্তি অনার কা বুলিয়া কৃষ্ণ অবতার অসেগাও নাই। অতএব শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ আমি হামেশাই চেয়ারহান নিজে আচরণ করিয়া সঠিক ধর্ম আহান, সঠিক সংস্কৃতি আহান সমাজ এহানরে উপহার দেনা। বৈষ্ণব গিরিগিথানি, ঔহানর পয়লা পদক্ষেপহান হিসাবে আমি মালঠেপে মালঠেপে ভুবনেশ্বর সাধু ঠাকুররে আমি ফৌকরে দেনার পরিকল্পনা নিছিগা। ভারত বাংলাদেশর হাব্বি বৈষ্ণবে মিলিয়া এ প্রচেষ্টাহান হুদ্দা ভারতর ভিতরে অইতইহান নাগই, যেপেই যেপেই আমার মানু আছি, যে গাঙহানাত আছি, ঔহানাত আমি সাধু বাবারে ফৌকরতাঙাই। বিশেষ করে বাংলাদেশর মানুরেতে আমি আরাক অনুরোধ আহান করিয়ারহান, যেন তানু আমার ভুবনেশ্বর সাধু ঠাকুরর পথে গৌড়ীয় বৈষ্ণব সম্প্রদায় সমগ্র মণিপুরী সমাজে হাবিত্ত লেরিক নিয়াম লেখেছে এবং হাবিত্ত শুদ্ধ বৈষ্ণব গোকুলদাস বাবাজি এগরে ল বাংলাদেশর মানুয়ে হজাক অনার কা আমি অনুরোধ করুরি। যদিও আমি সমাজ একখান, আমি তে দেশ দুহান নাই, আগে তে দেশ আহানাত আছিলাং, কিন্তু গোপালদাস বাবাজি এগো যেহেতু বাংলাদেশ আমার রাষ্ট্রগো, গোপালদাস বাবাজির যত প্রচার অইতই আমি তত গজে দেখাইতাঙাই। তো গোপালদাস বাবাজির মাধ্যমে আমার এপেইত আমি তনুবাবু, কৃষ্ণকুমার হরিদাস গাছির মাধ্যমে আমি নবদ্বীপে যেসাদে আরতি অর ঔসাদে গোপালদাস বাবাজিরও আমি বাংলাদেশর প্রতি মন্দিরে মন্দিরে থদেনার কা আমি অনুরোধ করি। তৎসঙ্গে ভুবনেশ্বর সাধু ঠাকুর, কারণ সাধু ঠাকুররে বাদ দিলেতে আমার গুড়িগো নেই আর। পয়লা গুড়িগো আমার তালে ফোনে লাগে। তাই এ অভিযান এহান আমি চালাছি। বৈষ্ণব সম্বন্ধে আলোচনাহান আমি আরতাও করতাঙাই। এবাকা আমার বিজয়লক্ষ্মী দিদি গিথানক, তেইর লগে যোগাযোগ করলাং। এরাং ঝুলনর এলা খানি আছে। ঝুলনর এলাও আনি দিদিরাংতো খানি আস্বাদন করলে মানু হারৌ অইতাই বুলিয়া মি ফোন করলু হানতে তেই ঝুলনর আরতি কিতা ইতি গাঙে আছে হানতে উপে গেছিগা। যদি সুযোগ থার আরতিহান এবং ঝুলনর এলা আমি দেনার চেষ্টা করব। তৎসঙ্গে অনিল রাজকুমারও ঝুলনর মালঠেপে গেছেগা, জানার কারণে তাও চেষ্টা করতে বললো। এবং এবাকা আমি এ ব্যাপারে আমার বিশেষজ্ঞ আমি পাসি, গোপাল দাস বাবাজির পরম্পরায় আশ্রিত 108 শ্রীল শ্রীকৃষ্ণ দাস বৈরাগ্য ঠাকুরের শিষ্য ব্রজগোপাল সিংহ অজাগিরক। তা পুরা সাধু বাবার গোপাল দাস বাবাজির পথে আশ্রিত পরম বৈষ্ণব, ভাষা, সাহিত্য, সংস্কৃতি হাবি তার অগাধ পাণ্ডিত্য আছে। তৎসঙ্গে আমার গুরু ভাইগ, মোর তাতে নেওয়াতা গইল গুরু ভাইগ। তো গিরক আহিলা, ঝুলন যাত্রার পক্ষে, গিরকে খানি অতারিলে, আজিকার ঝুলন সম্বন্ধে সমাজে খানি জ্ঞান আহান পেইতাই বুলি। মি গিরকরে ইচ্ছা করুরি, ঝুলন এহান সম্বন্ধে খানি আহান অতারানি। কিসেদে বিজয় লক্ষ্মী দে আইলে আমি এলা আহান দুহান হুনতাঙাই, অনিল রাজকুমার আইলে আমি হুনতাঙাই। আপাতত অজা গিরকে খানি অতারানিকা মি ইচ্ছা করি। রাধে রাধে। জয় শ্রী রাধে। শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর প্রধান উদ্যোক্তা ডক্টর মানস সিংহ গিরকরাংত চিংকরে যেতা শ্রোতামণ্ডলী লাইভে বহেদেছি তানুরে মোর শুভেচ্ছা। আরো এর মুখপাতে আমার শ্রীল 108 ভুবনেশ্বর সাধু ঠাকুরর নাড়ায় দীক্ষিত মোর গুরুদেব ধীরচন্দ্র দাস বাবাজি গিরকর ভক্তি হমা কাত করিয়া আজিকার লাইভে সাধু বাবা ভুবনেশ্বর সাধু ঠাকুরর য়ারি খানি মানস গিরকে উল্লেখ দিল। বারো এবাকা ঔহানর ইমে পরিপ্রেক্ষিতে আলোচনা সাপেক্ষে ঝুলন সম্পর্ক য়ারি খানি মাতানির কা মাতলো হানতে মি দ্বিচুটি আকচুটি ফঙকরাত যাউরিগা। পইলাই সাধু বাবার এরে যে অভিযান আহান চলেছে বুলিয়া আজি কয়েকদিন ধরিয়া হুনিয়ার মানস গিরকর শ্রীমুখেত্ত যে তার আকেইগ তার মূর্তি হঙকরানি নিরূপণ করানি বা প্রত্যেক গাঙে গাঙে দৌর লেইফামে এসাদে আহান অভিযান আহান চলেছে। এবাকাও নিরূপণ নাছে, অইতই দুগো তিনগো মূর্তি হঙকরলা বুলিয়া এসাদে কয়েকদিন আগে এহান আলোচনা অসিল লাইভে, যেতাও এহান হবা উদ্যোগ, প্রচেষ্টাহান। কিয়া বুলতে সাধু বাবা ভুবনেশ্বর ঠাকুর সিদ্ধ পুরুষ আগ আমার সমাজে, তারে যত আমি প্রতিদিন নিক্কাকার দিনে নিংসিং অইতাঙাই, আরাকৌ সমাজর উন্নতি মঙ্গল অইতই এহান মি নিংকরুরি। সাধু বাবা ভুবনেশ্বর ঠাকুর সমগ্র বিশ্ব ব্রহ্মাণ্ডে ব্যাপিয়া যতহান তার বৈষ্ণব ধর্ম জগতে বর্তমান প্রাণ পুরুষগ বুলানি ইয়া করে, তা তো কইয়া দৌর লেইফামে গাঙে গাঙে এবাকা বিভিন্ন ফামে আমার বিষ্ণুপ্রিয়া মণিপুরী যেপেই যেপেই আসি, গাঙগর লেকি তার নগর শহরে, গৌহাটি, কৈলাসহর, শিলচর, বারামুনি, এসাদে করিমগঞ্জ তাত্ত করিয়া উরে, ঔগদে নবদ্বীপে আছে, এসাদে প্রত্যেক জাগায় আছে। কিন্তু এখনকার অভিযানহান যেহান শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘত্ত যেহান প্রচেষ্টাহান চলেছে, এহান তাই এবাকা তিন চারিগো মূর্তি নালিবাড়ি ধংকরিয়া, ঔতা সময় সাপেক্ষে আরাক অবাদিন আহান চেয়া মুঙেদে আহের, গাঙে গাঙে নাইলেও অকরাগ পইলা দেনা ফেইত এসাদে করে এহান নিয়াম হবা উদ্যোগহান। এহান কয়েকদিন আগে আমি লাইভে টোটোর আছিলাম, যাই হোক, যেসাদে আমি দৌর লেইফামে গেলেগা গাঙে দৌর মন্দির, রাধা কৃষ্ণ আমি যুগল উপাসক, গতিকে ভগবান শ্রীকৃষ্ণ বারো ভিতরতে মূর্তি আমি চৈতন্য মহাপ্রভু, জগন্নাথ মহাপ্রভু এতারে ভক্তি আহান করিয়ার লেইফামে গেলেগা। কাদাহানাত যদি লেইফামহানাত যদি সাধু বাবার মূর্তি আগৌ থার, তাইলে ভক্তি মার্গে যেতে গেলেগা, ঔ ভক্তি করতে সাধু বাবারে লগে প্রভুরে ভক্তি করানির থাকনাত, সাধু বাবারে ভক্তি করলে মনহানি সেং সেং, ওই মনহান ঔখানি শুদ্ধ। মন্দিরগর কাদাত থইলে এহান যেমন তোর ধ্যান কক্ষগ জায়গায় মন্দিরর ভিতরে প্রভুরে আমি বিদ্যমান পেয়ার উসাদে এহানও বাপ্পান চুমইতই আমার উঠে আইতারা যেতা নবপ্রজন্ম গাবুরা বেইপুরি দিলে এত ভক্তি মার্গে রত অইয়া আরাকৌ সাধু বাবার প্রতি ভক্তিহান থাইতই, এর নিঙে প্রচেষ্টাহান চলেছে, এহানরে আমি থাকাত জানাউরি। যাই হোক, এবাকার ঔহান সম্পর্কে আমি আর নিয়াম মাতাত না যাউরিগা, আরাকৌ চুটি আগো মাতানির কা মোরে ইঙ্গিত আগো দিল হানতে। ঝুলন সম্পর্কে খানি য়ারি এক চুটি দুই চুটি মাতানির কা ইঙ্গিত পেইলু, গতিকে ঔহান সম্পর্কে আমি খানি চেষ্টা করুরি। এবাকা ঝুলনর সময়হান আহের কালি পূর্ণিমা অইতই, ঝুলনর পূর্ণিমা অইতই। একাদশীর দিনেত্ত ঝুলন আরম্ভ অইল। শুক্রবারে আমারতা একাদশী অসিল, ঝুলনর একাদশী। আমি নিজে এবেদেও একাদশীর মাঝে আমার যেপেই আমারতা বুনিয়ার পরগনা সিংরূপে একাদশী, ঝুলনর একাদশীহান হুনলাং। নিজে মি অধম এগই ঝুলনর একাদশীর ভাগবত পাঠ করলু আমার কেহুর গাঙর মাঝে। যাই হোক, আমার ভক্ত মানাই অনেক পুলসিলা। কারণহান ইলতাই ঝুলনর একাদশী বুলতে একাদশীর দিনেত্ত পুরি ঝুলন এহান আরম্ভ। লেরিকে ইকরাহাতাই ঝুলন একাদশীহান কুম্বা একাদশীতে আমি হুনিয়ার প্রত্যেক পক্ষহাল্লে হে। আমারতা বছরে 24হান একাদশী পক্ষহাল্লে হে একিহান। ওহানর মাঝে হয়তো মলমাসে পেইলে ঠেলেইলে আরাক দুহান একাদশী থার, এসাদে করিয়া 26হান একাদশী অর। এতা আমি পক্ষহাল্লে আমি হুনিয়ার, এরে যে ঝুলনর একাদশী যেহান অর্থাৎ হাওনর, এরে এহান আধারর পক্ষহান নাগই, এহান জুনাকর পক্ষহান শুক্ল পক্ষ। গতিকে এহানাত এরে একাদশী তিথি যেদিন, ঔদিন ঝুলন আরম্ভ। কিয়া বুললেতে কিসাদে আরম্ভ অইল? এহানর ইতিহাস আহান আছে, পৌরাণিক ইতিহাস। ব্রহ্মবৈবর্ত পুরাণে ইকরা আছে। কিসাদে ইকরা আছে বুলতে, জগদীশ্বর ভগবান শ্রীকৃষ্ণ লীলার গিরকগ যেবাকা গোলোকধামেত্ত পুরি, পুরাণ মতে হারপেয়ারতাই প্রভু যেবাকা নাকি নিত্য বিরাজ করের গোলোকধামে, সখা সখী হাবিরালো সহচর সহচরী, গোলোকধাম উতালা জায়গা নিত্য আনন্দময় ধামহান প্রভু বিরাজ করের হাবিরালো। ঔপেইর মাঝে কিতা বারা দিন আহান সখী বিরজা মনর তেইর খৌরাং মিটানির কা প্রভুরে সেবা করানি মনিয়া যুগল সেবা। বারে বারে আকাঙ্ক্ষিত ইয়া প্রভুরে ভক্তি করিয়া ডাহিরিতা। অইতে অইতে বিরজার এসাদে নিক্কাকার ভক্তি করে করে প্রভুরে মিনতি করানি, অনুরোধ করানি, ডাহানি, যুগল সেবা প্রভু পেই মোরে আকদিন করে মোর আশাহান পুরা দে বুলিয়া ভক্তি করিলি নিক্কাকার হিনিয়া পুরপাড়িয়া ব্রহ্ম মুহূর্তে ধূপ ধুনা দিয়া প্রভুরে নিংকরিয়া মুংহানর মাঝে মূর্তি নিরূপণ করিয়া ফটো কিতা কিতি ডাহিরি। প্রভু নিজে ভক্তের বাঞ্ছাকারী ভগবান, ভক্ত আগই ডাকলে প্রভু বইয়া থা নারের। গতিকেই বিরজার মনর খৌরাং পুরানির কা বুলিয়া প্রভু লীলাহান করানির কা বুলিয়া কিহান করলো? অর্ধাঙ্গিনী শ্রীমতী রাধা না বাগেইয়া শ্রীমতী রাধারে বেলেইয়া আহিল প্রভু বিরজার কুঞ্জে। আহিল লগে লগে শ্রীদামরে ডাক দিল, তার অন্তরঙ্গ সখা শ্রীদামরে ডাক দিল। শ্রীদাম ডাক দানির লগে লগে প্রভু বুলিয়া ভক্তি করিয়া, এগত সখাগ অন্তত অন্তরঙ্গ ভক্তি মার্গে তা নিজে ভক্তগ। প্রভু কিতা, তা প্রভু ডাক, হাই, হে শ্রীদাম হুন, মি এবাকা বিরজার কুঞ্জে হমাউরিগা, তি আঙর থংথিলানাত উবাইয়া থাক বিরজার কুঞ্জগর বাহিরে। কুনগই যদি আয়া হমানির কা চেইতারা বা আঙকরতারা, তাইলে তি হমানি না দিস বুলিয়া শ্রীদামরে এহান মাতিয়া প্রভু বিরজার কুঞ্জে হমিলগা। আকাঙ্ক্ষিত ইয়া আছে বিরজা সখী, প্রভু হমানিয়ার লগে লগে দুলনাহান অংকরেছে ফুল্ল কিতালো হাজিয়া, আমি যেসাদে ঝুলনে দুলনা না রাধা কৃষ্ণ ইয়ে করিয়া ঔসাদে অংকরিয়া প্রভু আইতে বুলিয়া ফুল কিতালো হাজিয়া থসে। প্রভু নিজে যুগল সেবা করানি মনিয়া প্রভুর বিরজা বাসেয়া আছে। প্রভু হমিলগা, ভক্তি করিয়া প্রভুরে কাকরলো, দুলনাহানাত কাকরিয়া ফুল কিতালো হাজাছে দুলনাহানাত কাকরলো। লগে লগে পলকহানাত প্রভু যে বিরজার কুঞ্জে হমা যারগা এহান দেহিয়া শ্রীমতী রাধা তুপিং নাপিং ইয়া পাগুলিগ পারাইয়া ছুটিয়া আইয়া দাবদে দাবদে প্রভু নেইহান দেহিয়া পথেদে আইতে সখী তাই মাতেরা প্রভুতে বিরজার কুঞ্জে হমিলগা বুলানি আরাকউ তেইতা বিবুলা সাবুলা অইয়া কান্দিয়ানে লগে লগে আইয়া হমেঙ্গা বুলতে শ্রীদামে আটকেইল। আতহানাত এসাদে দুয়ারিগ ইয়া উবাসে আটকেইল, আটকেইয়া মাতেরতাই। সৌ অইয়া শ্রীমতী রাধাই শ্রীদামরে আঙকরিরিতা, তি কিয়া মোরে আটকারতা, তি মোরে আটকা করা কুংগ? মি প্রভুর অর্ধাঙ্গিনীগ, গতিকে তি হার না পাসত, আদ্যা শক্তি স্বরূপিণী, গতিকেই পথগ এদে শেষ বুলিয়া মাতানিয়ে শ্রীদাম ভক্তি করিয়া রাধারে মাতলোতাই কিতা বুলতে, প্রভুর আজ্ঞাবাহীগ মি, প্রভুয়ে মোরে এপেই উবাইয়া থাক, কুনগ হমানির কা আইলে নাদিস বুললো হান্তে, মিতে প্রভুর আজ্ঞা পালন করুরিগ, গতিকে মি হমানি নারতৌ এহান প্রভুর আজ্ঞাহান বুলিয়া মাতানি আরাকৌ সৌ অইয়া শ্রীমতী রাধাই লগে লগে শ্রীদামরে মাতলা, মিরে যদি সঠিক অইয়া থাউরি, তাইলে তে হে শ্রীদাম মি তোরে শ্রাপ দিলু। তি দৈত্য কুলে গিয়া শঙ্খচূড় হিনচাপাগ অইয়া জরমগা যাগা বুলিয়া রাধাই শ্রীদামরে শ্রাপ দিল। শ্রীদাম লগে লগে মনর দুঃখে মাতলা, মিয়ৌ যদি প্রভুর অন্তরঙ্গ পার্ষদগ ভক্তগ অইয়া থাউরি, প্রভুর আজ্ঞাবাহীগ অইয়া আজি মি এপেই বাসু, গতিকে মিয়ৌ তোরে শ্রাপ দিরি। রাধারে শ্রীদামে শ্রাপ দেরতাই, 8 বছর তি মর্ত্যধামে মানবীগ অইয়া কৃষ্ণ বিরহে থাকগা যাগা। এহান শ্রীদামে শ্রাপ দিল রাধারে। দিয়গিয়ে সাদে শ্রাপ দেনা দেনি দিয়া তর্কাতর্কি লাগেছি। আঙর থমকিলানাত এগদে বিরজা প্রভুরে কাকরিয়া ঝুলনাহানাত ভক্তি করিয়া ফুলর হাজাসে ঝুলনাহানাত কাকরিয়া সেবা করিং বুলিয়া অকরতেই জ্বলিয়া পুড়িয়া ছারখার অইয়া ঝুলনাহান, ঝুলনাহান জ্বলিয়া পুড়িয়া ছারখার অনাই, ডরহানে কইয়া বিরজা তলেদে পানিহানাদে হমাজিরি। হমিয়া কাদে কাদে মাতিরিতাই, প্রভু, মোর আজিকার গতিহান, মোর মনর আশা না পুরিল, প্রভু, মোরে রক্ষা কর। মি অধম এগরে বুলিয়া কাদিরি বিরজাই পানিহানাদে হমাইয়া, ঝুলনাহান জ্বলিয়া পুড়িয়া ছারখার অনাই। প্রভু লীলার গিরকগ, মুখ দিয়া মাতের প্রভুয়ে, হে বিরজে, চিন্তা না করি, মি হারপাউরি, জ্বলিয়া পুড়িয়া ছারখার অইল ঝুলনাহান, তোর মনর আশা না পুরিল, এহান রাধাই শ্রাপ দিলতা, রাধা সতীগ, গতিকেই মি তেইর শ্রাপ ঔহান খণ্ডা নুয়ারতৌ, যেহেতু তেই সতীগ। তবে তি কাকুতি মিনতি করিয়া মনর দুঃখে আশ্রিত অইয়া মোরাং যখন আশ্রিত অইলে হানতে মি তোরে আশ্বাস দিরি, চিন্তা না করি হে বিরজে, মি নুয়া বৃন্দাবন আহান হংকরানির কা বুলিয়া যাউরিগা মর্ত্যধামে, ঔহানর মাঝে আগত ইহকলির মানু পেয়া এ নুয়া বৃন্দাবনে তানু মনোবাসনা পূর্ণ করকা, এ শিক্ষা দেউনি বুলিয়া। তি উপেইর মাঝে কিতা করতেই, বিরজারে মাতের প্রভুয়ে, তি যমুনাহান অইয়া, নুয়া বৃন্দাবন আহান হংকরতৌ ঔহানর মাঝে যমুনাহান অইয়া থাকগা, তোর যমুনার পারে পারে মি বিহার করতৌ বুলিয়া এ আশ্বাস অভয়বাণী দিরি বুলিয়া ভগবান শ্রীকৃষ্ণই বিরজারে আশ্বাস দিল। এসাদে মাতের সময়হানর মাঝে শ্রীমতী রাধা দুঃখ অইয়া আহির পানি বেলিয়া মাতেরতা, প্রভু, এমাটিক নির্দয়ী হতা, মোর গতিহান কিহান? ঔহানর মাঝে প্রভুয়ে রাধারে মাতেরতাই, শুনহ সুমতি মম বাক্য, শুনহ সুমতি, নন্দালয়ে আমি করিব বসতি। হে রাধে, তি চিন্তা না করি, তি যাগা, মি নন্দালয়ে যাউরিগা, তি যাবটে যাগা। গিয়া উপেইর মাঝে দগৈ নুয়া বৃন্দাবন আহান সৃষ্টি করতাঙাই বুলি এসাদে আশ্বাস দিয়া রাধারে ইয়ে করলো, উহাল্লো, আজিকার আমার ইহকলিরে যে বৃন্দাবনে যিয়ারগা, এ প্রভুর গোলোকেত্ত আইয়া, এ বৃন্দাবন মর্ত্যধামে সৃষ্টি করানি সূচনা। এহানাত্তই আরম্ভ অইতা ঝুলনর একাদশী আনা হাতে কিসাদে, শ্রোতা বৈষ্ণবর মুঙে মি এহান খানিক করে তলে পাজালিয়া নুরিগা। এঘুরুমতে লগে লগে এরে যে মর্ত্যধামে নুয়া বৃন্দাবন আহান সৃষ্টি অইল শ্রোতা বৈষ্ণব। এগদে ভগবান শ্রীকৃষ্ণ ভাদ মাহার কৃষ্ণপক্ষর অষ্টমী তিথি, যেদিন কৃষ্ণ জরমর দিনহান, যেহানরে আমি জন্মাষ্টমী বুলিয়ার, ঔ দিনহান কিসাসে ঔহানর মাঝে ইমা দৈবকীর গর্ভে কংসর কারাগারে আসিল সময় 8 নম্বর শৌগ ভগবান শ্রীকৃষ্ণ। আগ দুগ করে শৌ হাবি মারানি অকরল, কংসই দৈববাণী করিয়া হারপাসে অষ্টম গর্ভর সন্তান 8 নম্বর শৌগ আইতৈগ, কংস তরে মারতই গতিকে বুলিয়া পাহারা দেউয়া সৈন্য সামন্তলো চেয়া বাসেয়া সে কারাগারে বসুদেব এবং দৈবকীরে বরিয়া। এসাদে অবস্থা যেবাকা সময়হান আহিল, ঔ কৃষ্ণ জন্মনার সময় প্রভুর লীলা, অন্তর্যামী ভগবান, 12টা রাতিকার বাজানির সঙ্গে সঙ্গে হাবিরে নিদ্রায় অচেতন করিয়া নিদ্রা দেবীরে ডাহিয়া হাবি চিৎ চিৎ করিয়া বেলল। হাবিহান গুঞ্জিলা হানতে কংসও গুঞ্জিয়া তাইল, তার পাহারাদারও গুঞ্জিলা। অটোমেটিক্যালি প্রভুর লীলা দ্বারান খুলিল, বসুদেবরে ইঙ্গিত করানিয়া বাপক আজি লগে লগে ইমা দৈবকীর গর্ভত্ত নুকুলানিয়া লগে লগে পেলিগত করিয়া যমুনাহান লাল করিয়া নন্দালয়ে নিয়া থইল। ইমা যশোদা ঔপেইর মাঝে আরাক নিঙল শৌ আগ জরম দেসেগ ঘুম গুরতাই হার নাপেরি বসুদেব ভগবান শ্রীকৃষ্ণরে পেলিগত করিয়া নিয়া যমুনা লাল করিয়া থদিয়া ঔ নিঙল শৌগরে আনিয়া বারো পেলিগত করিয়া নিয়া দৈবকীর উরহানাত তানে কংসর কারাগারে বরা দিল হা। লগে লগে নিদ্রা অচেতন অইলা, হাবি চেতন অইলা। কংসই হারপেয়া লগে লগে মারানির কা বুলিয়া ইয়ে করতে একরু চে চারহানতে নিঙল শৌগ গতিকে যেগৌ ইয়াও থাক বুলিয়া মারানির কা বুলিয়া প্রহরী তারে ইয়ে করতে গিয়া। আজি মহামায়া, আজি যোগমায়া, আজি গজেতে ফরক ফর দিয়া পাশারেয়া মারিং বুলতে গেলিগা, উহানর মাঝে ঔ যোগমায়াই মাতলো কংসরে, হে কংস দুরাচার, তোমারে বধিবে যে গোকুলে বারিসেসে। তি যেগো মনাসত মারতেই বুলিয়া উগোতে নন্দা লইয়া ডাঙর অর, গতিকে এই বুলিয়া সাদে দৈববাণী করিয়া গেলিগা, কংসরতা ঘুম নেই। আজি ঔ ভগবান শ্রীকৃষ্ণ, আজি নন্দালয়ে আমপুরি কারিয়া সাদে ডাঙর। শ্রোতা বৈষ্ণব, আজি নন্দালয়ে, আজি ভগবান শ্রীকৃষ্ণ যশোদা ইমার উরহানাত এসাদে ডাঙর। শ্রোতা বৈষ্ণব, এসাদে করিয়া কিতাপারা দিন আহান নন্দ মহারাজায় এ আমপুরি কারসৌগরে উরহানাত করিয়া গুরু কিতা এরা দিয়া, গেই বাসুর এরা দিয়া, ভান্ডিরবনে গুরুলো যারগাতা, গোচারণে বুলে রাহাত যিতেগা ভান্ডিরবনেদে গুরু এতালো যারগা, ঔ দিন উহান, দিনহান একেবারে নিগুর কালাগ করেসে, গুরুং গুরুং করিয়া দিন গুজুরিয়া আহের, আধার আধার অসে দিনহান বিয়ানহান, 9-10টা বাজের, ঔহানর মাঝে আমপুরি কারসৌগ প্রভুরে, আজি বাৎসল্য রসে বিভোর, আজি নন্দ মহারাজা উরহানাত করিয়া, এ সবে বলল, গেই এরা দেসে উতা খেদে খেদে নিয়া ভান্ডিরবনে হমা যারগা বনহানাত। ঔহানর মাঝে শ্রীমতী রাধা হাঙ্কা দিনে মাতেছিল, মম বাক্য শুনহ সুমতি, নন্দালয়ে আমি করিব বসতি, বুলেছিল কথাহান। রাধা যাবতে ডাঙর অইলি হাতে হাতে, রাধা আইয়া উপর মাঝে বিদ্যমান অইলিয়া ভান্ডিরবনে নন্দ মহারাজা আমপুরি কারসৌগ উরহানাত দিয়া, গুরু খেদে খেদে দিয়া, হমেইতেগা বনহানাত। গুর গুর করে দিনহান গুজুরিয়া আনের কালাও করিয়া, নিগুর আধারগ অসে ঔপেইত রাধারে দেহিয়া, নন্দ মহারাজায় উরহানাত করেসে সৌ এগ ভগবান শ্রীকৃষ্ণরে রাধার আতহানাত দা দিয়া। খানি করে সৌ এগ আতহানাত দর, ইমা, মি দিনহান গুজুরের হানতে বাকি গেইতা কিতা চেয়া আইঙ্গা গুরু কলগদে, তি সৌ এগ খানি করে দর, খানি করে থাইয়া মোরাং সমঝা দিস বুলিয়া নন্দ মহারাজা বেলিয়া গেলগা। প্রভুর লীলা। রাধা লগে লগে বাসেয়া আসে কুম্বাকা কিতা প্রভুর মিলেঙে দর্শন পেইতে বুলিয়া, লগে লগে অইতে অইতে নন্দ মহারাজা বেলিয়া যানাই অলক্ষে বেলিয়া যানাতে ফাত নেই। আমপুরি কারসৌগ লগে লগে রূপহান বদলিয়া নবকিশোর আজি কিশোর ভাবহান অইয়া শ্রীমতী রাধার লগে ভান্ডিরবনহানাদে হমা হমা ঔপেইর মাঝে কুরাংকার ভান্ডিরবন লমইতেগা নিভৃত নিকুঞ্জ বনহান হংকরল প্রভুয়ে নিজে। ঔপেইর মাঝে যত ললিতা, বিশাখা, চিত্রা, চম্পকলতা তে করে অষ্টগোপী তে করে হাজার হাজার ব্রজধামর ব্রজনারী, ব্রজসখী এরা হাব্বিহান পুলনি অকরলা বংশীর ধরে নি করানি। ফুললো লতা পাতালো হাজেয়া আজি জঙ্গলগর ভিতরে কুঞ্জগ হংকরলা, কুঞ্জগ হংকরিয়া আজি প্রভু নিজে ভগবান শ্রীকৃষ্ণ এবং রাধা দুলনাহানাত কাকরিয়া ললিতা বিশাখা সখী এতা হাব্বিহানে লতা পাতালো হাজেয়া মনোহরগ করানি অকরলা ঔ কুঞ্জ উগ ঔপেইর মাঝে দুলনাহানাত দুলা দুলা দগিরে যুগল সেবা করানি অকরলা হাব্বি গোপী এতা হাবি ব্রজধামর যত ব্রজনারী এতা হাবি আয়া প্রভুয়ে হারৌ হারৌ অইয়া তানুরেলো ঔপেইর মাঝে অলক্ষে খেলা লীলা করিয়া হারৌ হারৌ অইয়া যেহান এ 3-4 দিন গন্ধর্ব বিবাহ বুলতারা। আজি ঔ যে ভগবান শ্রীকৃষ্ণ এবং রাধা দুলনাহানাত গোপী হাবিয়ে দুলিতারা ফুল হিসেইতারা, ঔহানর মাঝে হারৌ হারৌ অইয়া প্রভুয়ে, ঔহানর মাঝে ঔহান গন্ধর্ব বিবাহ অনুষ্ঠান ইতা ঝুলন। ঔহান ব্রহ্মবৈবর্ত পুরাণে কৃষ্ণর জন্মখণ্ডে আছে। আজি ঔহানর মাঝে হারৌ হারৌ অইয়া গোপী পুলনিয়ে ঔপেইর মাঝে দুলনাহানাত্ত লামিয়া শ্রীমতী রাধা, ভগবান শ্রীকৃষ্ণ লামিয়া আইয়া ঔপেইর মাঝে রতন মন্দির মুংহানর মাঝে হংকরল প্রভুয়ে, ঔপেইর মাঝে গোপী হাবিয়ে ফুল হিসানি অকরলা, ঔরৌহান গন্ধর্ব বিবাহ অনুষ্ঠানহান অইয়া হারৌ হারৌ অইয়া তানুরে এ দগিরালো যুগল উপাসক হাবি গোপী এতা হাবিয়ে হারৌ হারৌ অইয়া তানুরে ভক্তি কাত করানি অকরলা গন্ধর্ব বিবাহ অনুষ্ঠান অইল। এগদে ঔসাদে হারৌ হারৌ অইয়া উতারেলো এ আমি ঝুলনর পূর্ণিমা রাস বুলিয়ার হিয়ান, গোপী হাবিরেলো প্রভুয়ে হারৌ হারৌ অইয়া তানুরেলো রাসমণ্ডলে গিয়া এ রাসলীলা করেছিল, এরেহান ঝুলনর পূর্ণিমা রাস। গতিকে ঝুলনর সৃষ্টিহান ঔরে হৌদিনকার দিনে প্রভু নিজে এহান করিয়া গেছেগা। চৈতন্য মহাপ্রভু আবির্ভাব অনার পরে যেবাকা তা উদয় অইয়া নাম সংকীর্তনলো বিভোর অইয়া আস্তা বিশ্ব ব্রহ্মাণ্ড যেবাকা মোহিত করানি অকরল এ চৈতন্য মহাপ্রভু, ঔহানর মাঝে প্রভু নিজে, ঔহানর মাঝে চৈতন্য মহাপ্রভু কিতা করল, হঠাৎ হৌদিন দিনকার গোলকধামেত্ত পুরী ব্রজধাম বৃন্দাবনে আইয়া প্রভুয়ে নিজে গন্ধর্ব অনুষ্ঠিত বিবাহ ঝুলন পূর্ণিমা রাস করানি অকরল, গোপী হাবিরেলো ভান্ডিরবনেত্ত কুরাংকার ভান্ডিরবন, ভান্ডিরবন গেলগা পিছেদে নিভৃত নিকুঞ্জবন হংকরিয়া, লতা পাতাল হংকরিয়া প্রভু হাবি গোপীরেলো রাসলীলা, রাসমণ্ডলীগো হাজিয়া রাসমণ্ডলীগো করানি অকরল। চৈতন্য মহাপ্রভু হৌরে প্রভুর উহান নিংসিং অইয়া অন্তরগর মাঝে জাগিয়া পাগল অইয়া একেবারে ভক্ত হাবিরেলো হরিনাম ধ্বনিলো সুরধ্বনি গঙ্গার তীরে যাবা গেলাগা মাঝে হাবিরে ভক্ততারে মাতেরতাই প্রভুয়ে নিজে আজি চৈতন্য মহাপ্রভুয়ে গদাধর, নিত্যানন্দ, দ্বৈত হাবিরে মাতেরতা, মোরে ঝুলনা হংকরিয়া, তুমি মোরে আজি ঝুলন, আজি ঝুলনর একাদশী মোরে ইয়ে করে দে, মি সুরধ্বনি গঙ্গা ধিনিয়া লুগা মোরে ঝুলনা দে। আজি ভক্ত হাবিয়ে, আজি ঝুলনা হংকরিয়া চৈতন্য মহাপ্রভুরে আজি বহইয়া বামে গদাধর, শ্রীমতী রাধা নিরূপণ করিয়া গদাধর রাধার পরে পারলো। আজি গদাধররে বাঙ্গেদে থইয়া চৈতন্য মহাপ্রভু রাধে রাধে বুলে বুলে আজি ভক্তহান হাবিয়ে আজি সুরধ্বনি গঙ্গার তীরে আজি লগে লগে ইয়ে করিয়া আজি যে গন্ধর্ব অনুষ্ঠিত ঝুলন পূর্ণিমা, হৌদিন দিনে নন্দ মহারাজায় ভান্ডিরবনে গেছিলগা, প্রভুর মনে উদয় অইল চৈতন্য মহাপ্রভু, আজিও ঝুলন পূর্ণিমা, ঝুলনর একাদশীহান, আজি চৈতন্য মহাপ্রভুয়ে এরে যে সুরধ্বনি গঙ্গার তীরে করানি অকরল, উহানলো এর মাঝে মাতেরতাই কিতা বুলতে, জগন্নাথ দাস বৈষ্ণব কবি এতা ইকরেসিতা ঔবাকা চৈতন্য মহাপ্রভুর মনোভাব দেহিয়া ইকরেসিতাই কিতা বুলতে, ললিতা বিশাখা সখী ঝুলাবত সুখে, আনন্দে মগন হরি দুহে দুহে মুখে। ললিতা বিশাখা চিত্রা চম্পকলতা এতা হাবিয়ে হারৌ হারৌ অইয়া প্রভুরে আজি রাধা কৃষ্ণ এতা হাবিরে দেহিয়া বিবুলা অইয়া আজি দুহে দুহে মুখে দিয়গির মেইথং চেয়া চেয়া ফুল ইচে ইচে চরণে নিজে ভক্তি কাত করতারা। এ যে জগন্নাথ দাস গিরকে আজি বৈষ্ণব কবি জগন্নাথ দাস এগোতে উদ্ধত এতা মাততারাতাই আজি কিতা ময়ূর ময়ূরী কোকিলা কোকিলি যেবাকা নাকি ভগবান শ্রীকৃষ্ণ রাধা রতন মন্দিরে আইয়া ঝুলনাহানাত্ত লামিয়া ফুল ইচানি অকরলা ব্রজগোপী হাবিয়ে ঔপেইর মাঝে হারৌ হারৌ অইয়া ময়ূরা ময়ূরী এতাই ঔ ভান্ডির ঔ নিভৃত নিকুঞ্জ বনে নাচানি অকরলা, কোকিলা কোকিলি, কোকিল এতাই এলা দেনা করলা, কুহু কুহু রবে হারৌ হারৌ অইয়া আজি প্রভু যুগল রূপ ধরল বুলে হারৌ হারৌ অইয়া যত ডেলর মাঝে বইয়া আজি কোকিল কোকিলা তাই ময়ূর ময়ূরী নাচরা এলাইতারা। এহান নিজে বৈষ্ণব কবি আজি সুরদাস তা কিতা বুলিয়া মাতের বুললেতে কৃষ্ণরে এবং রাধারে এ মনোভাবে দাদিয়া বৈষ্ণব কবি সুরদাস, সুরদাসে কিতা বুলিয়া মাতের তার হিন্দি এলা, তা নিজে অন্ধগ, সুরদাসে কিতা বুলের বুললেতে, কানাইয়া দুহ দুহা মাঝে হই বিভোর, ঝুলাবত নন্দ দুলাল। আজি সুরদাস কবি, বৈষ্ণব কবি তা মাতের যে, হে প্রভু, মি হাই অন্ধ ইয়া না দেহুরি, গতিকে বাপ ফাল্ল মন্নালো দেহুরি, দুলনাহানার মাঝে তি কায়া, আজি গোপী হাবিয়ে, সখী হাবিয়ে তোরে যে দুলেইতারা প্রভু আক্রম করে মি কাদানা পেই বুলিয়া, আজি নিজে কবি সুরদাস তা তাই করিয়া গেছেগা। নন্দ দুলালা ঝুলাবত গোপীগণ মাঝে হই বিভোর বুলি এতাই করেছে। গতিকে আজি চৈতন্য মহাপ্রভু বাঙ্গেদে গদাধররে বইয়া আজি হৌ যে দিনর মনোভাব উহান সত্য যুগর উহান মনে করিয়া আজি চৈতন্য মহাপ্রভু ভাবে বিভোর সুরধ্বনি গঙ্গার মাঝে আজি মোরে দুলনাহান করে দেই। প্রভু আজি ঝুলনে নাচের, গতিকে ঝুলনে আজি গন্ধর্ব অনুষ্ঠিত হইতই, হাবি গোপী আইলা বুলে বুলে কাদিয়া নাচের উপর মাঝে ভক্ত হাবিয়া তারে হারৌ হারৌ অইয়া দুলনাহানাত কা করলা চৈতন্য মহাপ্রভুরে। এরে যে গন্ধর্ব অনুষ্ঠিত ঝুলন পূর্ণিমা, এ মাউসাত্তও চলেছেহান, আমার মণিপুরে বেয়াপা হাবিয়ে ঝুলনর পূর্ণিমার দিনহান ভাগ্যচন্দ্র মহারাজায় তার নিজে তার মন্দিরে আজি গোবিন্দ মন্দিরে এরে যে ঝুলনর এরে যে এতা হংকরিয়া দুলনা হংকরিয়া ভাগ্যচন্দ্র মহারাজায় গোপী হাবিরে হাজেয়া নিজে রাধা কৃষ্ণ আজি ভাগ্যচন্দ্র মহারাজায় নিজে ঝুলন পূর্ণিমাহান উৎসব করেছিল। মোর নিজে আহিগত এবাকা 2013 নেহা কনফারেন্সে গেছিলুগা, ভাগ্যচন্দ্র মহারাজার গোবিন্দ মন্দিরে গিয়া মি নিজে লেখা উতা গিয়া অনেক দেখলুগা, ঝুলন পূর্ণিমার হাজাছিলা ও রেকর্ড উতা ঔবাকা আছে। মি নিজে ভাগ্যচন্দ্র মহারাজার মন্দিরে গিয়া পিয়া দেখেছুগা। ভাগ্যচন্দ্র মহারাজায় চৈতন্য মহাপ্রভুর পরবর্তীকালে এতা প্রচার করিয়া গেলগা মণিপুরে। আমার মণিপুরের বেয়াপা হাবিয়ে এতা পালন করে করে এবেদে যেবাকা দাবদে আইলা, ও হাল্লো আমার তা এগোদা সিলয়া পরানি পিছেদে এরে ঝুলন এহান আমার বিষ্ণুপ্রিয়া মণিপুরীরাং অত্যন্ত গুরুত্বপূর্ণ। প্রভু যেসাদে করিয়া গেছিলগা রাসলীলা ঝুলনে, ওয়ালা ঝুলনর পূর্ণিমার মাঝে কারো মনোবাঞ্ছা থাইলে অপুত্রক অবস্থায় যদি থাইতারা অনেকে ঝুলনে এহান মনোভাব পূরণের কা বুলিয়াও ঝুলনর পূর্ণিমা করতারা, রাস করতারা। কিয়া বুললেতে একাদশীর মাহাত্ম্যে ইকরাছে, হৌদিন মি একাদশীর পাঠ করতে প্রবচন দেছিলু মাতলু, কিয়া বুলতে একাদশীর মাহাত্ম্য ইকরেছে, অপুত্রক অবস্থায় কোনো যদি দারা সন্তান না পেয়া থাইতারা, তাহলে ও মনোভাব পালো যদি ব্রত পালন করে অনুষ্ঠান করিয়া, একাদশী ব্রত মাহাত্ম্য করিয়া, ব্রত করিয়া যদি রাতিহান জাগরণ করিয়া প্রভুর জয়গান করতারা, পরের দিন দ্বাদশীর পারণা করানির আগ পর্যন্ত ব্রাহ্মণ বৈষ্ণব হাবিরে ইয়ে করতারা, ব্রত অনুষ্ঠান করিয়া, তাইলে তার মনোবাঞ্ছা পূরণ অর। এহানর প্রমাণ একাদশীর মাহাত্ম্য এতা মাহিষ্মতিপুরে মহিজিৎ বুলিয়া রাজা আগো আছে, প্রজাবৎসল রাজাগো, হাব্বিরে পালন করলো, গতিকে হারৌ হারৌ অইয়া আছে, কিন্তু ও মহিজিৎ রাজাগর কপালে লেইপাকে নাই করেছে, হারৌ অইয়া কিতাকারা ওর দুঃখর সীমা নেই। রাজাগতে হাইগো, সৎ মানুগো, কিন্তু তারতা কোনো দারা সেন্তাল না পাসে মহিজিৎ রাজা। গতিকে দুঃখের জ্বালায় দিন দিন চিন্তায় আছে ওপের মাঝে প্রজা হাবি আঙকরতারা বামুন পুরোহিতত্ব করে ক্ষত্রিয় এতাই আঙকরতারা, হে মহিজিৎ মহারাজা কিতা হাতাউতে হাই মি থায়া কিতা করতু, মোর জীবনহান তোমার হাব্বিরে পালন পোষণ করিয়া রাজ্যহান ভরপুর সম্পদলো, কিন্তু মোরতা কোনো দারা সন্তান না পাসু এহানে। চিন্তা না করি আমি চাই তোরকা কোনো উপকার করে পারিয়ার নি বুলিয়া হাবি মহিজিৎ রাজাগো কইলে রাজ্যবাসী হাবি হৌরে বনে গিয়া লগে লগে তপস্যা করানিকা বুলিয়া গেলা, প্রভুরাং মাগতারাগাতা বরহান মহিজিৎ রাজারকা বুলিয়া। জিতেগা, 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 লোমশ মুনিরে গিয়া পেইলাগা, লোমশ মুনি আশ্রমে বইয়া ধ্যান করাত লাগেছে পেই। লোমশ মুনিগো কুংগো, যে গিরকগো সিদ্ধ পুরুষগো, লোমশ মুনিরতা যদি গারিগত যদি, লুম মানে চুল গাছরে লুম বুলিয়া বাংলায় মাততারা, বাংলা শব্দ, আমার ঠারে গারিগর দেহগর যেতা চুল এতা আগাছ উহুলিয়া পড়ের উহান, লোমশ মুনি গিরকগরতা লুম আগাছ পড়লে, ব্রহ্মার 12 বৎসরর কল্পযুগ আহান যারগা বুলিয়া ইকরা আছে একাদশীর মাহাত্ম্য। গতিকে লোমশ মুনি যেবাকা ধ্যানে বহেছে, ওপেই বনর ভিতরে, ওপেই এতা হাবি গিয়া ভক্তি করিয়া, মহিজিৎ রাজাগরকা বুলিয়া নিবেদন আহান করলাগা ওপেই লোমশ মুনিয়ে তানুরে মাতলো, হা কিতা হা, হায় এসাদে আমার রাজাগতে অতি ধর্মপন্থ রাজাগো, কিন্তু দারা সেন্তাল না পাসে। গতিকে হে মুনিদেব, আমারে এহারর উপায় আহান পাগাদে, কিয়ালতে আমি হারপাসি শাস্ত্রে মাতেছে, কিয়া বুলতে, অপুত্রস্য সুখং নাস্তি, ইহলোকে চ পরলোকে, ইহকালে চ পরকালে। যে গিরকগরতা দারা সেন্তাল না পাসেগো, ইহলোকে পরলোকে কোনো শান্তি নেই, সুখ নেই। গতিকেই আমারে উপায় আহান বাগাদে। বুল্লাপুর মাঝে লোমশ মুনিয়ে ধ্যান করিয়া চারান্তে হায় হায়। মহিজিৎ রাজাগো পূর্ব জন্মে আগেকার জনম উহানাত তা অন্যায় আহান করেছিল। ও অন্যায় উহানর প্রতিফল এ যুগে আইয়া তা কৃতকর্মর ফলে রাজাগো সেবান হাইহান তার দোষ আহান আছে। দোষহানতে কিহান বুলতে, যেবাকা তা আগেকার যুগে বৈশ্যকুলে জন্মাইয়া ব্যাপারী আগ আছিল, উপের মাঝে গরাগলো যারগাতা। বনহানার মাঝে মৃগয়া শিকারে রাজাগো নাই অর্থে যেতেগা পানি ঢোকানিয়া কইয়া, গাছ আগজারে দিয়া গরা উগো বাদিয়া, হব্বা থাম্পালর পহরিয়া গাছে, উগর মাঝে পানি পিঙ্গা বুলতে গিয়া চারগা হানতে, গেই আগই বাছুরগই পানি পিতারা। পানি পিতারা হানতে, উপের মাঝে, ওমা, খানি নেটানোর ইয়ান। মা? কোনো প্রবলেম নেই, কোনো প্রবলেম নেই, টটরা। ও, হাই খানি ইয়া, হাই দে। উপের মাঝে পানি পিঙ্গা বুলে পহুরি করলাম, তাই মহিজিৎ রাজাগো, গরাগো বাদ দিয়া, গেই আগই বাছুরগই, নুয়া জরম দে বাছুরগই পানি পিতারা। পানি পিতারা হানতে দিয়ে, ইয়া, মহিজিৎ রাজাগই, গিয়াতে লামিয়া, গেই করে বাছুর করে, খেদে দিলতা, খেদিয়া তারতাও পানি ঢোকানিয়া কইয়া। খেদিয়া খানি দূরে গেলাগা, গরুগই, গেইগই, বাছুরগই চেইতারা, পানি ঢোকান না মিটেছে। পিয়ালই না করতে খেদলো হানতে, উপের মাঝে মনে মনে দুঃখ ইয়া, ও গরুগই সিরাপ দিলতা, মহিজিৎ রাজাগো বৈশ্যকুলে জরম ইলগাতা, আগেকার যুগ উহানাত, ব্যাপারীগো। উহানর মাঝে, হে মহিজিৎ, তি আজিকার পানি ঢোকানা গাইয়া মোর নুয়া নৌ নৌ করে জরম দেশ সৌগো, পানি ঢোকান না পুরিল, তি লগে লগে খেদলে, গতিকে তিও এসাদে, আজিকার যে মোর বাছুর সবে যেসাদে পানি ঢোকানে পানি পিতে, পানি পিনান, পুরাপুরি নায়া ফিরিয়া খেদে দিলে হান তাইলা এসাদে তিও এসাদে অপুত্রক অবস্থায় থাইস। আজি মি দুঃখ ইয়া মোর পুতক এগরকা বুলিয়া করে গরুগই সিরাপ দে। লোমশ মুনিয়ে ধ্যান করিয়া উহান হারপেয়া যেতা গেছিলাগা প্রজাবৎসল মহিজিতর যেতা প্রজাবাসী বামুন ক্ষেত্রী বৈষ্ণব যেতা গেছিলাগা মহিজিতর উপকাররকা বুলিয়া উতারে মাতলতাই লোমশ মুনিয়ে পূর্বজন্মে তা বৈশ্যকুলে ব্যাপার আগ আছিল, ব্যাপারী আগ, ওপে তা করতেগা গিয়া এ দুষে আর লাগিলতা। গুরু আগই বাসুরগই পানি পিতে তারে খেদিয়া তা পানি পিল হানতে। গতিকেই তার দুষ এহানে এবাকা পিছেকার জনমে রাজাগো ইয়া পালসে হাইহান, তার তা কোনো দ্বারা সেন্তাল না হাতা। গতিকে কিহানতে করানি মুনিদেব বুলিয়া তানু যেবাকা ভক্তি করলা উপেই মাতলতা হাই। এরে আহের একাদশীহান কালি, রাতিহান বইলে একাদশী, এহানর মাততারাই পুত্রদা একাদশী। আরাক নাঙহান পবিত্রা একাদশী, এরে গেলগা পৌরুকার গেলগা একাদশীহান, পুত্রদা একাদশী বা পবিত্রা একাদশী, ঝুলনর একাদশীহান, এহানর মতো পুণ্য একাদশী, অমাটি হবা একাদশীহান, এহান কিতা করতই, আগেকার দিনে তো জাগরণ করিয়া, ব্রাহ্ম মূর্তি নিয়া, উপবাস থায়া, প্রভুর নাম কীর্তন গুণগান করানি করতো। প্রভুর সংকীর্তন সারা দিন রাতি হাব্বি পারিষদ ভক্তরলো করিয়া, রাতিহান জাগরণ করিয়া, উপবাস থায়া, পরের দিন ব্রাহ্ম মুহূর্তে হিনিয়া, বামুন ক্ষেত্রী বৈষ্ণব হাবিরে ডাহিয়া, ভোজন করিয়া, দান দক্ষিণা করিয়া দিয়া দিলে পিছেদে, এসাদে তুমি হাব্বিহানে করিও। করানির পিছেদে, তুমি যেতা পুণ্য কামিতারাই ব্রত অনুষ্ঠান এহানে, ঔতা মহিজিৎ রাজাগরে দিলে, লগে লগে তার ফল এহান ফলতই, তা পুত্র দারা সেন্তাল পালইতই। বুলিয়া মাতানিয়া লগে লগে হাবিহান গিয়া ঔ একাদশীহান ব্রত অনুষ্ঠান পালন করলাগা। ফলে তারতা ঔ পুণ্য ফলে পুণ্যতা তানু মহিজিৎ রাজারে দিলা, লগে লগে মহারানীগো গর্ভবতী অইল। গর্ভবতী অইয়া সব বামুনি সব জরম দিল। উহানর কা বুলিয়া এরে একাদশীহান পুত্রদা একাদশী বা পবিত্রা একাদশী, এহানর মতো পবিত্র নেই। যেসাদে নন্দ মহারাজাই আমপুরিকারার সঙ্গ পুতক কৃষ্ণ বাৎসল্য প্রেমে বিভোর, আজিও কৃষ্ণরে আজি দামোদর পাইয়া রাধা উবাই দিয়া প্রভুতে লীলা করিক বুলিয়া করুয়ারহান, ঔপেই রাধারাং সমঝাইয়া নন্দ মহারাজা লগে লগে বান্দির বনহানাত, রাধার থানাত কৃষ্ণরে সমঝাইয়া, মি গোড়াইঙ্গা বাকি গুরু গিতে আইঙ্গা ইমা দিনহান গুর গুর করের, সবে গো মোরাং দিশা বুলিয়া পুতকরে আজি সমঝাইয়া রাধারাং দিল, ঔ যে পুত্র, পুত্রদা একাদশী, রাধাই লগে লগে আজি হাঙ্কা দিনে নন্দ মহারাজা বেলিয়া জানাই কুরাঙ্কার, পুতকর রূপহান বদলাইয়া নবকিশোর অইয়া উপর মাঝে গোপীরেলো লতা পাতালো হাজিয়া গন্ধর্ব অনুষ্ঠানে আজি ঝুলন রাসলীলা করলা, ঝুলন পূর্ণিমা করলা, আজি হাবিয়ে দুলনাহানাত হাজিয়া গোপী হাবি হারৌ হারৌ অইয়া ফুল কাত করিয়া হিতিয়া সেবা করানিও কইলা। হাঙ্কাকার এতা হাবি মই রাসমণ্ডলে রাসলীলা করিয়া গোপীর লগে এতা হাবি করানির পিছে খেলা লীলা করিয়া আয়া রাধা হাঙ্কাকার কনাক শৌগর রূপহান ধরিয়া উরহানাত করিয়া নন্দ মহারাজারাং পুত্রগরে সমঝাইল, যেসাদে মহিজিৎ রাজা আজি একাদশী ব্রত অনুষ্ঠান করিয়া প্রজাবাসীরেলো পুত্র পেইল, ঔহানলো এ ঝুলনর একাদশী পুত্রহান পবিত্রা বা পুত্রদা একাদশী। তা তো কইয়া আজিকার ঝুলনর একাদশীর মাহাত্ম্য এমনও জবর আছে, চৈতন্য মহাপ্রভু আজিয়া ঝুলন পূর্ণিমার এহান তার নিজে বামে গদাধর, গদাধররে বাঙ্গে দেব রাধা নিরূপণ করিয়া হারৌ হারৌ অইয়া বিভোর অইয়া, তাকে বাহাত অইয়া, গাম গাম সৌ অইয়া, বিবুলা সাবুলা লইয়া মোরে দুলনাহান করে দে, দুলনাহানর মাঝে নিকাইয়া, সুরধুনী গঙ্গার তীরে মোর হাবিয়ানে নাম সংকীর্তন নেইগা। আজি প্রভু নিজে আজি ঝুলনে, আজি রাধার হলো বান্দির বনেত্ত নিভৃত নিকুঞ্জ মনন করলো। বুলে আজি চৈতন্য মহাপ্রভু নিজে আজি ঝুলনর সময় সুরধুনী গঙ্গার তীরে ভক্ত হাবিয়ে দুলনাহানাত করিয়া নিলাগা, বামে গদাধর, গদাধরে রাধা নিরূপণ করিয়া, তা তো কইয়া আমার বিষ্ণুপ্রিয়া মণিপুরী যেসাদে ভাগ্যচন্দ্র মহারাজাই ঝুলন পূর্ণিমা অনুষ্ঠান বছর বছর করিয়া তার দেহুইয়া গেলগা। আমার বেয়াপাই ঔহানরে আনি আমদানি করিয়া এগোদে আমার যেবেদে যেবেদে শিলসি এবেদে আনিয়া মন্দিরে মালঠেপে আজি ঝুলন পূর্ণিমা করতারা। এহানর মতো মাহাত্ম্য পবিত্র আর নেই। এহান ভক্ত হাবিয়ে এহান পালন করি করলে আমার পাপ দোষ থাইলেও কগইতই, প্রভুর নিঙে আমি একচুটি করে পারলেও অনুষ্ঠান এহান সার্থক অইতই নিঙে। আজিকার আমি খানি পানি আহান চেষ্টা করলু ঝুলন সম্পর্কে দুহান আহান উপস্থাপন করানির, গতিকে এহানাত কোনো ভুল ত্রুটি লইলে কইলেও হাবিয়ে মাফ করে দিও। জয় রাধে। রাধে রাধে। আমি নিয়ামপারা উপকৃত অইলাং, ঝুলন সম্বন্ধে যে ব্যাখ্যাহান অইয়া গেলগা। তো এবাকা আমি ঝুলন পূর্ণিমা সম্বন্ধে রাসলীলার পদ আগ শুনানির চেষ্টা করতাঙাই। এবং ঝুলন পূর্ণিমা সম্বন্ধে আমি দিদিগিথানকরে পেইলাং, বিজয়লক্ষ্মী সিংহ দিদিগিথানক আইলি। দিদিগিথানকে আজিকার দিনে আমারে কথাখানি টটরিয়া এবং রাসলীলা ঝুলনর পদ আগ শুনলে তে নিয়ামপারা হারৌ অইতাঙাই। দিদিগিথানকে খানি মাতে। মানসে রেডিমেড মানু ইথসে, মাতলেই উপস্থিত না। রাধে রাধে। হাবিরে ভক্তি কাতকরুরি। হাবিরে ভক্তি কাতকরুরি নিয়ামপারা, এ কলিযুগ এহানর মাঝে নিয়ামপারা ভগবানে ওই পরীক্ষা নিরীক্ষা করের। এবাকা মন্দিরে জুলনান মালঠেপে জুলনান নিকালাসি, জুলনান বহাসি, আরতি করার জানার কথা, হানতে মানুষে মোরে আটকিল, হানতে রাতে এগোদৌ, আই সংসারর মায়া মোহতালো জাবুরে আসিতা নাই, মোর নাতিগো খানি তাপ উঠেছে বুলিয়া, বাগা ফোনহান করিয়া বাগিল, হানতে মনহানও খানি খারাপ অইয়া আসু, মনহান খারাপ অইয়া নুই না লাগের হানতে, তবু মি প্রভুরাং ভিক্ষা মাগিয়া, সুস্থ করে দে বুলিয়া ভিক্ষা মাগিয়া, জফালি করিয়া, দাদার কথাহান, লাস্টর যেহান, অতি মূল্যবান কথাহান দাদাই মাতলো হান যেহান। আমি যে এরে সংকীর্তন এতা করিয়ার, যে কোনো পর্ব আহান করিয়ার, যে কোনো অনুষ্ঠান আহান করলে আমি গৌরাঙ্গ না পালইয়া আমি কোনোদিন আমি পদক্ষেপ নিয়া নারিয়ার। কোনো আহান সম্পূর্ণ নার আমারতা। পইলাই আমারতা গৌর অবতার করানি লাগে। প্রত্যেকে লাহানাত গৌরচন্দ্রহান দিয়া হদিয়া, এরপরে গিয়া বৃন্দাবন লীলাত গিয়া পারাগা, ব্রজ লীলাত পারাগা। হানতে দাদাই মাতলো কথাহান, আসলে সাধু সঙ্গ, সাধু সঙ্গ সর্বশাস্ত্রে কই এহান। কিয়াতে অনিল আমুংতে কিয়া নুকুলিল? আর টেকনিক্যাল কারণহান পাউরি, হমিতই, মি চেষ্টা করু। আচ্ছা। এ সাধু সঙ্গহান আমারতা কতিতে আমারতা মানে জীবনে, আমার জীবনের শেষ মুহূর্তে, আমি এবাকা শেষ মুহূর্তে, জীবনের শেষ মুহূর্তে, এ সাধু সঙ্গহান আমারতা কতিহান যে মূল্যবান অসে, কতিহান যে, সাক্ষাৎ প্রমাণহান এহান, যে আমি আজিকার এ সাধু সঙ্গর মাধ্যমে, টেকনোলজির যুগহান হানতে আজি মোবাইলে আমি সাধু সঙ্গহান করে পারিয়ার। এর আগে আমার যেতা পূর্ববর্তী গার্জিয়ান অভিভাবক যেতা আসিলা তা, মাঝখানে মিডিলে যেতা আমার অভিভাবক যেতা আসিলা তার এসাদে সাধু সঙ্গহান করে নারেসি। কিয়া বুললে পরিবারে সংসারের আবদ্ধ অইয়া থাইয়া, সংসারর কামলো ব্যস্ত অইয়া থাইয়া, সংসারর লাইফস্টাইল উহানলো ব্যস্ত অইয়া থাইয়া, যে সাধু আগর ঘরে গিয়া বইয়া সাধু সঙ্গ আহান করানি বা হরিবাসর আহান করানি, এসাদে আহান খানি মানে কম অসিল। কমনির পেছনে কারণহান আকহান হাবি সংসারে ব্যস্ত। আর উসাদে মানে গুরুগৃহে বা সাধু আশ্রমে গিয়া উসাদে ভজন সাধন করানির মতো অত গুরুত্বহান নাপাসিলা। নাপাসি কারণহান ইলতাই এহান, আমার সমাজে কতহান জিনিস দুর্বলতার কতহান জিনিস বিষয় আহেতা। যেহান আমারতা আমি কিয়া, আমি নিজেরে, আমারতা নাম এহান পানা লাগেরতা কিয়া? অথচ আমার অজালোকে এতা এলার মাধ্যমে এতা বুঝাদে বুঝাদে প্রত্যেক মানে অনুষ্ঠান আনারলে এতা বুঝাদে বুঝাদে গেছিগা তা। গেছিগা, তথাপিও কিয়া কি জানে, নাম লনা বা গারি সেংকরানি, শুদ্ধ করানি, এ বিষয় এহানর গজে নিয়াম গুরুত্ব নাও দেসি। নাদানির ফলে এরে সাধু সঙ্গ এহানাত্ত বঞ্চিত ইলাতা। নাম না পেইলা হানতে, যেহেতু মহাপ্রভু শ্রীবাস অঙ্গনে তার স্পেশাল পার্ষদ উতারে বরানি দিল শ্রীবাস অঙ্গনে, কিন্তু বাকিতারে বরানি নাদলো। ওপেন কীর্তন আহান, যে হরিনাম সংকীর্তন ওপেন আহান করলো, উহানাত হাব্বি জাত পাত, এতা হাব্বি বর্ণ, এতা হাব্বি, মানে বাছাই না করিয়া হাবিরে এহানাত অংশগ্রহণ করুইল। কিন্তু শ্রীবাস অঙ্গনে যেহান মূল রসকীর্তনহান যেহান, উহানর মাঝে কিন্তু তার পার্ষদ ছাড়া অন্যতারে বরানি না দেসে। উহানই আমার শিক্ষাহান। আমারতা উহানাতেই হারপানি উচিত যে আমি নাম না লইয়া, গারি দেহ শুদ্ধ না করিয়া আমি যুগল সেবা বা ভগবান নিংকরানি এহান আমারতা লাভ নেই, এহান আমারতা করানির কোনো, মানে, এহান করিয়া কোনো লাভ নেই। লাভ নেইহান এহান, মানে ভগবানে আমার আচার্য পার্ষদ মহাপ্রভুর পার্ষদে তাই লেখিয়া গেছিগা যেতা ধর্মগ্রন্থ যেতা বা শাস্ত্র যেতা লেখিয়া গেছিগা। এতার মাঝে মানে, এতার মাঝে পরিষ্কার মাতে দিয়া গেছেগা, গুরু নির্ণয় নাইলে, গুরুর আশ্রয় নাললেগা তি যুগল সেবা না পেইতেই। ঔহানতে আমার ইশালপাই এলাহানাত প্রত্যেক পদে পদে মাতিয়া গেছেগা। গোপী ভাব, গোপী চিন্ত, গোপী প্রেম ভজনা, গোপী ভজন কেহ যুগল সেবা পাবে না। গোপী ভাবহান, গোপী ভাব এহানতে পুরাংত আহেরহান। কুংগই, অন্তরাত্মা, অন্তরেগত মাঝে বা পবিত্র করিয়া, অন্তরাত্মা পবিত্র করিয়া, গোপী ভাব এহান দেছেগো গুরুদেবে। তাহলে গুরুর আশ্রয় নাললেগা তি গোপী ভজন করে নারতে, গোপী ভাবহান আনে নারতে। এহান অইলতাই পার্থক্যহান। হানতে, কিতা, গোপী ভাব, গোপী চিন্ত, গোপী প্রেম, গোপী ভজন। দিদি, খানি আরাকখানি গজে মুরগো তুললে হবা অইতই, তি নাউতি আর। চারিগো কেন দিদি আর তা? না, না, এবাকাতে সমস্যাহানতে আগেতে চারিগই করে পারলাং, এমকা দিহার তা তিনগো, মি নুকুললে তি তোরে দিহার, তি নুকুললে মি দিহার। না, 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 চারিগো ঠিক আছে, দিদি কিতাই নুকুললি মাতে না, নেটওয়ার্ক প্রবলেম অইল না। না, ঠিক আছে, মোটে। চারিগো তো হবাই, দিনে চারিগো আছি না। High, high. আনতে দিদি, মেইন রসান আছে, নুকুলে পড়লি গা। দিদি, ইনভাইট আহান দে। ইনভাইট করতে তোরে না পাও, ইনভাইট আহান দে, মি অ্যাকসেপ্ট করি। বারো এমনি দিলে বারো, ব্রিং ক্যামেরা ও দিলে বারো, লও। এমন রসান নুকুলে পড়লি গা। চারিগো মানিয়া করে। অনিল থাকি তবে, তি থাই অসুবিধা নেই। চারিগো মানিয়া। দিদি রে, মাতিয়ার তা দিদি রিকোয়েস্ট আহান দে। High, high, one day request Ahan দিলে মি অ্যাকসেপ্ট করিস তা। High, high, high. তেই দেহি দি, কিন্তু তুমি ক্যামেরা আতানা না রে, তেই দে। এমন ব্রজগোপাল কাকারে দণ্ডবত কাকা। রাধে রাধে। রাধে রাধে কাকা, কিমেই কিসাদে? অনিল। আছে কিছু নেই। অনিল, তুমি কিমেই আছো? হবাই আছো? আছি, আছি। আছে, আছে। বাংলা আছে, আমার মানু হবাই আছে, কিতাও নেই। মানু অনিলে খানি মাতক। আয়, অনিল, ঠিক আছে, মা। দিদি আইলে আমার তা কিতাও না লাগে, দিদি, মেতি মধুর কণ্ঠে এলাকা দিদি আমারে সান্ত্বনা দিদি। অনিলে খানি মাতক। অনিলে খানি মাতক। দিদি পিছে পড়ি টাঙাই। দিদি এলাকা দিদি। ইটা তো তাল্লাই কাকা, মিউ শ্রবণ না করে বেললু, তবে যে বিষয় এহান আহিল, বিষয় এহান তাই আজিকার লাইভ টেলিকাস্ট এহান আমি মনাছিলাং হান প্রতি রবিবারে আমার বর্তমান নাই মুঙে আমি যে কোনো ইস্যু আহানলো আইয়া সাধু সঙ্গ আহান করানি সময়ে সময়ে সময়ের পদক্ষেপলো। তো আজিকার উদ্দেশ্য আহান আছিল তাই সাধু বাবারে লো, সাধু বাবার যে বিগ্রহ কি আমি নালিবাড়িত হঙকরেছি। এ বিগ্রহে কি মি যেবাকা শিলচরে গিয়াছিলুগা, ও সময় ওহানাত নালিবাড়ির মালঠেপে আলোচনা অছিল যে নালিবাড়ির মালঠেপুগত আমার পরম গুরু শ্রী বিগ্রহ আগ লিংকাত অইতই বাংলাদেশর বৈষ্ণব মানা ইউনি। উহানাত মিও আছিলু আলোচনা উহানাত। তো যাই হোক, আমিও উহানো এবাকাও মি রিকোয়েস্ট করুরি, বরন জুড়ি বাদল এতা কমে পড়কগা, আর আমার তাও দেশের পরিস্থিতি আহান খানি শিথিল আহান অক, আমি এ বৃত্ত লালনির চেষ্টা অবশ্যই করতাঙাই, উহান আমার দরকার আছে। তো মোর কথা আহান অইলতাই এহান দশ গিরি গিথানি বুজন আমার যুব সমাজ যেতাও মাতি, আমার ধর্ম, আমার সংস্কৃতি এহান, এনাই দিদি আইলি। দিদি, আমারে মধুর কণ্ঠে এলাখানি হুনুয়া আই পানি ফুটি বেলে। হাবিব নুকুলিয়ান দে। মোর নাতি তানতে রিচার্ডে ফোন করলো, তা না ওহানে ডিস্টার্ব হইলতা খানি। এটা আনলে গোপী বাবরে না, ওহানে খানি কটি গল করবে। ব্রজের গোপী অনুগা যুগল পদে দাসী হব। ব্রজের গোপী অনুগা যুগল প্রেমে যুগল প্রেমে যুগল প্রেমে যুগল প্রেমে দাসী হব ব্রজের গোপী অনুগা। শ্রী রাধিকা সিদ্ধ দেহে শ্রী রাধিকা দাসী অনুগত হব, কবে গিয়ে দেখা পাব। হরি বল, হরি বল। গোবিন্দ, কবে গিয়ে দেখা পাব শ্রী রাধা গোবিন্দ। ব্রজের গোপী অনুগা। ব্রজে ছিল ব্রজাঙ্গনা, আর তো সখী কেউ ছিল না। ব্রজে ছিল ব্রজাঙ্গনা, আর তো সখী কেউ ছিল না। তারা সবে কৃষ্ণ সুখে সুখী ভাবনা। তারা সবে কৃষ্ণ সুখে সুখী ভাবনা। রাধা কুণ্ড, শ্যাম কুণ্ড, গিরি গোবর্ধন। রাধা কুণ্ড, শ্যাম কুণ্ড, গিরি গোবর্ধন। কবে গিয়ে দেখা পাব শ্রী রাধা গোবিন্দ। গোপী ভাব, গোপী চিন্ত, গোপী প্রেম ভজনা। গোপী ভাব, গোপী চিন্ত, গোপী প্রেম ভজনা। গোপী ভজন বিনে কে যুগল সেবা পাবে না। গোপী ভজন বিনে কেহ যুগল সেবা পাবে না। ব্রজের গোপী অনুগা যুগল প্রেমে দাসী হব ব্রজে। এই যুগল প্রেমে, যুগল প্রেমে, যুগল প্রেমে, যুগল পদে দাসী হব। হানতে দাদাই মাতলো কথাহান। দাদাই যেহান মাতলো হান, প্রভু ঝুলনহান গঙ্গার তীরে, ঝুলন এহান খেলাসে হান। আগেকার ওজালোকে আমার যেতা নরোত্তম ওজা আসি আসি, সেনাতম্বী ওজা আসি আসি, এতাই এরে ঝুলন এহানর এলাহানাত পেয়াও এরে নবদ্বীপ এহান বর্ণনা করিয়া গেছি, এতা নবদ্বীপ এহান পাল করিয়া, নবদ্বীপহান সকইয়া পিছেদে ব্রজত গেছি এতা। হানতে ওহানর এলা ওহান, হানতে এহানতে মিতে গুরু নাও নেই করেছু, গুরু নাও নেই করেছু মানে এলার এরে, শিক্ষার এলা তার, গুরু তাতে নাও লসু সাদে সাদে মাটিক, ও বয়স ওহানর মাঝে রাজনীতিলো ব্যস্ত ইলাং হানতে মি ওসাদে, এলাতে মনাউরি দে না মনাউরি কিন্তু সময় করে নারলু। হানতে আমার ওজা যেগো আসিলি সরোজিনী ওজা এপেই যেগো আসিলি আমার কমলপুরর। ও নরোত্তমর জিলক। ও মানে তের ওর মাঝে সরস্বতী কণ্ঠ বইয়া আস্তা রাস এহান, আস্তা রাস এহান, এই নরোত্তমর এরে, লাইন এগোলো, আস্তা রাস এহান গেয়া গেলিগা। একমাত্র চাউরিতা মণিপুরী সমাজ এহানর মাঝে, আসাম, কাছাড়, ত্রিপুরা, বাংলাদেশ, এহানর মাঝে একমাত্র নরোত্তম ওজাই এরে ঝুলনর এলা কতহান লেংকরিয়া গেছেগা। একমাত্র। মি কোনো ওজালকেরে আংকরলে না আমি ঝুলনর এলাতে নাও পারুরি, ঝুলনর এলাতে আমি নাও পাসি, এই না সেই না। কিন্তু স্নাতম্বী, বা নরোত্তম ওজাই এরে একমাত্র ঝুলনর এলাহান লেংকরিয়া গেছেগা। কিন্তু এহানর মাঝে পইলাই এরে, যমুনা গঙ্গাহানর পারগর মাঝে মহাপ্রভুয়ে ঝুলন করেছে এহান, এহান পইলা এলাহানলো পাল করে দিয়া গেছেগা। হানতে মি এহানর শুরুতা দিয়া অভ্যস্ত হইলেহে বা, এসাদে প্র্যাকটিস করলেহে এতা ঠিক হইয়া থারতা নাই। হানতে হঠাৎ করে বছরে আকখুম আইয়া নিংসিং হইয়া আকখুম দেনা উহানাতে সুর তাল লই এতাতে, বড় কঠিন সুর, কিন্তু, দেনা দিল দিত, এহান মিও নিজেও হুনুয়ানি মনাউরি, কিয়া বুল্লে আমার সমাজরাং এতা ফুকরানি লাগের, এই ঝুলন যাত্রা, আমার ঝুলন যাত্রাহান সম্পর্কে প্রভুর লীলাহান। আমিতে আসলে, আমি যেবাকা জপ করাত বইয়ার বাকা, এই যে অষ্টপ্রহর লীলাহান আমারে জপ করানিকা, স্মরণ করানিকা, আহিগল অন্তরাত্মাগল দর্শন করানিকা বুলিয়া জপ করে করে, থতাহানলো আমি হরিনামহান জপ করতাঙাই, মালা ডালা থানা থইয়া, থতাহানলো হরিনাম জপ করতাঙাই, কিন্তু সমস্ত অষ্টপ্রহর লীলাহান আমার সাধু ঠাকুরে এহান নিয়ম এহান করে দিয়া গেছেগাহান। আমারে দেহা দিয়া গেছেগাহান, অষ্টপ্রহর লীলাহান, যে রাসহানর অষ্টপ্রহর লীলা, আস্তা প্রভুর লীলা, এহান, অন্তত স্মরণ করিয়া জপ উহান করলে, জপ উহান, প্রভুর কৃপাহান তার সহজ অর, এবং অন্তরাত্মাও পরিষ্কার অর, এবং সংসারর মায়া মোহ জাল এতা হাবি পাহুরিয়া প্রভুর লীলাহান স্মরণ করিয়া আহিগল অন্তরাত্মাগল দেহে দেহে, এহান জপ করানিহান বড় কঠিন বিষয়হান। কিন্তু এহানাত হমা পড়লেগাতে তি আর মায়াহানাত্ত খানি মুক্ত পারলে, মায়া সংসার এহানাত্ত মুক্ত পারলে। হানতে, আজি মি যেহান মাতানি মনাসিলু হান যেহান, আজি এরে চৈতন্য ভাগবত সংঘর মাধ্যমে আমি আজি সাধু সঙ্গহান করিয়ার এহান কতি মানে জ্ঞানর ভান্ডার আমার এতারাং জ্ঞানর ভান্ডার আছে, এতা প্রকাশ করে নারিয়া, প্রকাশ করানির পথ না পেয়া, এতাই মে লেরিকর ভিতরে জব্দ ইয়া বা নিজরাং জব্দ ইয়া থাগেছেগা। সমাজ এহানর মানু এতা, আমার সমাজ এহানর, আমার আপা বাবা তা অতি জ্ঞানী গুণী পণ্ডিত আছিলা এহান। মি প্রায় সময় এহান মাতানি মনাউরিহান। আমার জ্ঞানী গুণী পণ্ডিত আমার সমাজ এহান যেভাবে আছি। আজি মহাপ্রভুর এই যে সমস্ত লীলাহান, মহাপ্রভুর পথ এগো, এ নির্দেশিত পথ এগো আমি অনুসরণ করিয়া আমি চালছি। চালইয়া চালছি আমাকে। হুদিন আরে বক্তা ওই, মানে সাধু আগই, আচার্য আগই, মানে ইয়ে করলতা, যেমন এরে, প্রবচন আহান দিলতা গুরুতত্ত্বহানর গজে। গুরুতত্ত্বহানর গজে দিল, অথচ, আমি গুরুদেবর লগে সান্নিধ্য, গুরুদেবর নাম লসি ঠিক আছে, কিন্তু আমি উসাদেও মাটি গুরুদেবর লগে বইয়া, এতার আরি, এতা আমি নাও পাসি। বা পানার, ও সময় মাঝে যেবাকা নাম লইলাং ওবাকা এতার আগ্রহ আর না পাসি, না হানতে আগ্রহ নিয়েছি। কিন্তু সময়ও না পেলাং, গুরুদেব থাইলগা নবদ্বীপে। হানতে, ওদিন আচার্য ওই, এরে গুরুতত্ত্ব আমি সচরাচর রাস এহানর মাঝে বৃন্দাবন, আমার ইয়ে গই, কিতা, আমার সূত্রধারীগই বৃন্দাবন বর্ণনা এহান করিরি এহান। এহানর ভিতরে যে গুরুতত্ত্বহানর রস এহান আছেহান, আছেহান মি উদিন হারপেইলু, এরে নিয়াম দিন আছে, কতদিন আগে মি হারপেইলুতা যে এ বৃন্দাবন বর্ণনাহানর ভিতরে আমার গুরুতত্ত্বহান আছেহান, এহান আমি এরে সাধু সঙ্গর মাধ্যমে, এরে আচার্যতার, এরে পবিত্র আত্মাতার, এতার মুখনিঃসৃত বাণী এতা হুনিয়া আমি এতা আস্বাদন করিয়া এতা আমি জ্ঞানখানি পকইয়া। হানতে ওতা জ্ঞান ওতা, ওতার আরিতা না হুনলে তি কিসাদে তি প্রভুর শরণাপন্ন অইতেইতা? ওহান সম্ভব নাগই। প্রভুর শরণাপন্ন ওহান কোনো মতেই সম্ভব নাগই, যদি আমি সাধু সঙ্গ না করি, আর যদি আমি আমার মহাপ্রভুর পার্ষদ এতার জীবন কাহিনী এতা আমি হার না পেয়ার, না হুনিয়ার, ওহান অইলে আমার দ্বারা কোনোভাবেই সম্ভব নাগই আমি ও জাগা ওহানাত থনি। হানতে ওদিন আচার্যগই এরে গুরুতত্ত্বহানর গজে এরে য়ারিহান দিলহান। এরে জয় বৃন্দাবন চন্দ্র, বৃন্দাবনে রম্যস্থান, দিব্য চিন্তামণি বৃন্দাবনে রম্যস্থান, দিব্য চিন্তামণি ধাম, রতন মন্দির মনোহর। এলাহানতে আমি কোনাকত্ত রাসহানাত গেলেগা এহান আমি হুনি। রাসহানাত গেলেগা এহান হুনিয়ার, হুনিয়ার, আমি হুনিয়ারতে কতিহান আমি কতিহান হারপাহিতা যে দিব্য চিন্তামণি ধাম, ওহানর মাঝে রতন মনু সিংহাসন, রতন মন্দির মনোহর। অর্থাৎ আচার্যগই এহান কষ্ট করে বিশ্লেষণ করলো ওহানর মাঝে মিও অবাক লাগলো আমার আগেকার ওজালোক এতা কতি গভীরে হমিয়া, কতি গভীরে হমিয়া প্রভুর লীলাহান বর্ণনা করেছি, হবা পেলে। কিন্তু আচার্য ও বৃন্দাবন রম্যস্থান ওহানর মাঝে রাজহংস কেলি করতারা, ও কিতা, যমুনাহানর হম্বুকর মাঝে হুনার কাম্পালগো, উহানর মাঝে রাধা কৃষ্ণ বসি, চতুর্গদে অষ্টসখী বেরি দেসি, এই যে সাকারাত্ম রূপ এহান রাধারানী উপেই ধরেছেহান, ও যমুনাহানর হম্বুকর মাঝে, ও থাম্পালুগর গজে, এরে যুগপীঠ এহানর মাঝেই সাকারাত্ম রূপ এহান ধরিয়া, এ রূপ এহানাত্ত পুরি কামবীজ কামগায়ত্রী এগো আনিয়া, এরে গুরুদেবই উপেত্ত পুরিয়া কামবীজ কামগায়ত্রী এগো আনিয়া আমারে দেসে দেরগাতা। এবং এ কামবীজ দেনা, কামবীজ কামগায়ত্রী এগো দেনাহান ডাঙর বিষয় নাগই, কিন্তু এহানলো এরে পথ এতা, মানে বহু দূরে পথ এতা ঘাটে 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 এতা হাব্বি লালইয়া গিয়া ও যুগপীঠ ওহানাত নিয়া থৌ করে দেনা ওহান গুরুদেবর দায়িত্বহান, ওহান গুরুদেবর কর্তব্য। তাইলে আমি এ যে শ্রদ্ধা, ভক্তি, ভাব, মহাভাব, এতা পারি দিতে গেলেগা, লালইতে গেলেগাতে আমারতাতে গুরু ছাড়া উপায় নেই। তাইলে আমি আজি গুরুদেবর গুরুতত্ত্বহান আমি যদি আমারতা নিয়ামপারা আরাকউ আলোচনা করানি দরকার আছে আমার গুরুতত্ত্বহানর গজে। কাজেই আমি হুদ্দা কথা হলো মানুরে নাম লই, গুরু স্মরণ করো, নাম লই, নাম লই বুললে মানু নামর প্রতি আগ্রহ নেই তাই। কিয়া বুললে তো আজি এবাকা উন্নত যুগহান, কলি যুগহান, একে তো কলি যুগহান, একে তো মানে টেকনোলজির যুগহান, সায়েন্সর যুগহান, হানতে কতিহান আজিকালিকার জেনারেশনে তাই কতিহান এহানরে গ্রহণ করতাই বড় কঠিন বিষয়হান। হানতে উহানর মাঝে আবার আমি গার্জিয়ানে তাই যদি আমি এ পথ এগোলো আমি যদি থাইয়ার, এ বিষয় এহান, আসল বিষয় হলো গুরু সেবা এবং আমার রাধাকৃষ্ণ সেবাহানলো যদি আমি থাইয়ার, উহান অইলে আমার দেহাদেহিয়ে আমার জিয়া জিপুত এতাই করতাইতা। এহান অইসেহান অভিভাবকর ভূমিকাহান। এহান ছাড়া প্রত্যেক অভিভাবকগরতা এ ভূমিকাহান পালন না করলে, পরবর্তী জেনারেশন যেতা উঠিয়া আহিতারা, এতারে এ পথেগত আনানি, ধর্ম পথেগত আনানি কোনো মতেই সম্ভব নাগই। হুদ্দা লেরিক তামকরলে এতা জ্ঞান অর্জন করানি কোনোভাবেই সম্ভব নাগই। একমাত্র সাধু সঙ্গ এবং বৈষ্ণব সঙ্গ। বৈষ্ণব সঙ্গ, সাধু সঙ্গর মাধ্যমে এহান সম্ভব এবং গুরু সেবার মাধ্যমে এহান সম্ভব। হানতে মি আমার নরোত্তম ওঝাই এরে ইহান ঝুলনহানর গজে দুহানাহান এলা মি লেখেসু, লেখিয়া থসু, চর্চা নেই হানতে মাতে মধুর সুরে দিয়া পারতৌ কিনা মাতে নারতৌ, ভগবান প্রভুর ইচ্ছা, প্রভুর লীলা। হানতে দাদাই মাতলো কথাহানর লগে এবাকা চাউরি হানতে কতি মিলা এতা। ভাগ্যবতী গঙ্গা তীরে ঝুলন বিহার। প্রিয়ঙ্গদা সঙ্গে ভাগ্যবতী গঙ্গা তীরে ঝুলন বিহার। আনন্দে আর সীমা নাই রে গো, প্রিয় গদাধর সঙ্গে। ভাগ্যবতী গঙ্গা তীরে ঝুলন বিহার। দুই বাহু তুলি গৌরা নেচে নেচে যায়। আনন্দে আর সীমা নাই রে গো, ভাগ্যবতী গঙ্গা তীরে ঝুলন বিহার। তা এহানাতো গুরুস্থান, না সকইয়া, এহান না, এলাহান না করেসেতা। পইলাই, মানে, এরে নবদ্বীপহান সকইয়া করেসেন। পিছেদে গিয়া ব্রজত হমিসেগাহান। 84 ক্রোশে ব্যাপ্ত শ্রীব্রজমণ্ডল, তাতে বৃন্দাবন ধাম অতি রম্য স্থল। ষড় ঋতু সেবিত সুন্দর ষড় ঋতু সেবিত সুন্দর কুসুম সুশোভিত সুরভিত নানা বিহঙ্গমে, সুশোভিত সুরভিত নানা বিহঙ্গমে। কল্পবৃক্ষ মূলে মণি মাণিক্য উজ্জ্বল, কল্পবৃক্ষ মূলে মণি মাণিক্য উজ্জ্বল, তার মধ্যে বিকশিত নানা জাতি ফুল। কালিন্দী যমুনা স্পর্শে মৃদু সমীরণ, কালিন্দী যমুনা স্পর্শে মৃদু সমীরণ, প্রবাহিত হয়ে করে আনন্দ বর্ধন, প্রবাহিত অন্তরে আনন্দ বরন। নবীন কুসুম কুঞ্জ দোলিত হিন্দোল দোল। বৃন্দাবনহানাত হমিলগাতা। বৃন্দাবন নবীন কুসুম কুঞ্জ দোলিত হিন্দোল দোল। ব্রজের কামিনী মনরঙ্গে ব্রজের কামিনী মনরঙ্গে, চারি কোণে চারি খাম্বা, যে মত কদলী রম্ভা, চারি কোণে চারি খাম্বা। আছে চারি কোণে। বান্ধিল যতন করি ললিত ললিত তরুডালে, ললিত লম্বিত তরুডালে। ঐ সখী ফুল ধরি, ঐ সখী ফুল ধরি, উপরে বিধান করি, ফুলপুঞ্জ তরু পড়িয়াছে। ফুলপুঞ্জ তদু পড়িয়াছে। রতন হিন্দোল মাঝে রাই কাহ্নু শোভিয়াছে। রতন হিন্দোল মাঝে রাই কাহ্নু শোভিয়াছে। হেরিতে অনঙ্গ মনোলোভা। হেরিতে অনঙ্গ মনোলোভা। খানি সাউন্ডগো খানি, সাউন্ডগো খানি, খানি নেটওয়ার্ক প্রবলেমে। দিদি, দিদি, মোবাইল উহান মেইতঙার হব্বা কনিকালা, উত্তা মুরগ দিয়া। নারগো হুনরতা, নারগো হুনরতা? এলা হুনিয়ার, হুনিয়ার, এলা আগে খানি নেটওয়ার্ক ডিস্টার্ব। নেটওয়ার্কে খানি আহান ইয়ে করে। ঝোলা তরঙ্গে যমুনাক তীরে সুখের বিহরে, সুখের বিহরে দেখো ঝোলা তরঙ্গে, ঝোলা তরঙ্গে। আজ মধুর বৃন্দাবনে সুখে বিহর হে। আজ মধুর বৃন্দাবনে সুখে বিহর হে। রসরা শ্রী গোবিন্দ সঙ্গে রাসেশ্বরী। দেখো ঝোলা তরঙ্গে। সুখের বিহরে দেখো জুলর অঙ্গে। ঝুলিত কুণ্ডল খণ্ডে জলঙ্কৃত ঘামে বিন্দু বিন্দু মুখে ঝুলিত কুণ্ডল, ঝুলিত কুণ্ডল ঘামে বিন্দু ঝুলনা। ঝুলিত কুণ্ডল খণ্ডে জলঙ্কৃত ঘামে বিন্দু বিন্দু মুখে ঝুলিত কুণ্ডল। মকরন্দ লোভে মধুপ আসিয়া গুন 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 শব্দ করে। মকরন্দ লোভে মধুপ আসিয়া গুন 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 শব্দ করে। ঝুলিত কুণ্ডল, ঝুলিত কুণ্ডল খণ্ডে জলঙ্কৃত ঘামে বিন্দু বিন্দু মুখে ঝুলিত কুণ্ডল। ঝুলনা ঝমকে রাধিকা চমকে, ঝুলনা ঝমকে রাধিকা চমকে, সে দোল গগনে উড়ে, সে দোল গগনে উড়ে, চক্রেরই সমান গগনে উড়ে, চক্রেরই সমান গগনে উড়ে। ঝুলিত কুণ্ডল ঝুলনা ঝুলিতে রাধিকা চমকে, ঝুলনা ঝুলিতে। আদে দা হুকাং হুকাং এলা নাই। আদে লম করিঙে আনা। হাই, হাই। রাধে রাধে, জবর হবা ইয়া। আরে ভালা লাগিল, নিয়াম হবা আছে। দিদি আজি বহুদিন পরে হমানি মানে আমি নিয়াম আজি পারা এতদিন আজি দিদিরা এবাকাতে দিদির এলাহান, ঝুলনর এলা কতহান, ঝুলনর তত্ত্বহান, নিয়াম পারা অইয়া গেলগা। মানু এহানো বহু হবা হবা মানু এহান চানাতে হসিগো। আমার রথীন্দ্র বানার্জি ইগা গিরকও হমাসে। আমার কর্নেল বিজয় গুয়াহাটিত্ত শিলা, আমার কুকিল সেনা, ডক্টর হরেন্দ্র, গোপীনাথ, সাথে বহু মানু, এহান বহু মানু, নিয়াম মনোযোগ দিয়া তারা। সিলডাত্ত আছে, ইঞ্জিনিয়ার লিপু সিংহ আছে, নির্মল দাও আছে। পুণ্যব্রত দাস, ও আমার দুর্লভ চৌরার গো। মদন মোহন, কল্পনা সিনহা, কমলপুরেত্ত কৃষ্ণমোহন দা, রঞ্জন, বাংলাদেশেত্ত, হাই, হাই, কৃষ্ণমোহন কমলপুর ব্রজগোপাল দা, কিন্তু আচানক খাল এটা 1 ঘন্টা ওই দিনে আসে বা আসি না, পুলিশ। দিদিকার দিদি। এবাকা যেতা হমাসি তা একদম নুকুলিয়া না গেছে। ইয়া রঞ্জন ও বাংলাদেশেত্ত পয়লাত্ত হমাসে। ব্রজগোপাল দা কমলপুরেত্ত, পুরে কৃষ্ণমোহন দা, ধন্যবাদ। এতা হাবি আস্তা দিনে ধরিয়া 1 ঘন্টা 14 মিনিট। লমকরানির বোধ নেগা। হাই, লমকরানির বোধ আনতে অনিল রাজকুমারে, পুরে আমার বাংলাদেশ অনিল রাজকুমারে। লাস্ট এলাহান, লাস্ট এলাহান, আরাক তিন চারি লাইনর এলাহান দিয়া লমকরিং নি। হ্যাঁ। না, না। লমকরানি অনিলে লমকরতই, ইমে দিদি এলাহান দে। হাই, হাই। এলাহান দে, অনিলে লমকরতই। অনিলে লমকরতই। পরে আজু সুখের বিহরে দুহু ঝুলন পরে আজু সুখের বিহরে দুহু ঝুলন পরে আজু দেখো রাধা কৃষ্ণের রূপ। মণ্ডলীর মাঝে শ্রীরাস মণ্ডলীর মাঝে ঝুলন পরে আজু ললিতা বিশাখা দুহে ঝুলে দোলা অতি বেগে ললিতা বিশাখা দুহে ঝুলে ঝুলা অতি বেগে ভয়ে কাঁপে বিনোদিনী, ভয়ে কাঁপে বিনোদিনী। শ্যামকণ্ঠে যতনে ধরে, শ্যামকণ্ঠে যতনে ধরে ঝুলন পরে আজু গগনে একই চান্দ ভূতলে একই চান্দ ভূতলে একই চান্দ, চান্দ উদয় হইল। হাই, হাই, দিদি। উদয় হইল শ্রীরাস মণ্ডলীর মাঝে, শ্রীরাস মণ্ডলীর মাঝে ঝুলন পরে আজু। শ্যামের মাথে মোহন চূড়া, রায়ের মাথে বিনোদ বেণী, চূড়ায় করে হরি বল। জলমল, চূড়ায় করে জলমল জলমল, বেণী দরে কালো ফণি, বেণী দরে কালো ফণি, ঝুলন পরে আজু। সুখের বিরহে দোহ ঝুলন ওরে আজু। জয় রাধে, জয় রাধে, জয় রাধে। রাধে রাধে, রাধে রাধে। বৈষ্ণব গিরিগিথানি, আজি ঝুলন উপলক্ষে আমার আলোচনাহান লগে লালন নিয়ামপারা ধন্য ইলা। আমি হাবিহানে শোক প্রকাশ করিয়ার আমার চৈতন্য ভাগবত সংঘর উপদেষ্টা ব্রজগোপাল সিংহ গিরকর ইমাগিথানক প্রভু ইয়া গেছেগা মালতী সিংহ গিথানক। তৎসঙ্গে আমার আরাক দুঃখর খবর আহান হাবিয়ে হারনাপাসি, রাধা মাধব সেবা পূজা কমিটির একনিষ্ঠ সেবারিগণ সমর সিংহ। তা শিলচর মেডিকেলর উপরে গড় করেছেগো, ভেটেরিনারি চাকরি করেছেগো। বয়োজ্যেষ্ঠ, বয়স বাক্কা আছে, এবং আমার গুয়াহাটির নুয়া দৃষ্টি পত্রিকার যেগো চালার শান্তিদা, শান্তি সিংহ হুনাপুরর, তার জরম জেঠা বিয়োগ। গিরকগো এমন হবাইয়া দৌ অছে, রাধা মাধবর একনিষ্ঠ কর্মীগো, যে ঝুলন পূর্ণিমার একাদশীর দিন উহান শ্রীকৃষ্ণর ভঙ্গিহান দইয়া দৌ। গিরিগিথানি, অদ্ভুত য়ারি আহান। তা দৌ অছে উহান কৃষ্ণর বাঁশিগর ভঙ্গিহান ধরিয়া দৌ। সুস্থ মানুগো, অপায় আছে মানুগো, নোয়ারাইয়া আছেগো নাগো, প্রেসারর প্রবলেম আলো বুতারা। কিন্তু এগো যে এমন দিন আর কৃষ্ণর ভঙ্গিহান ধরিয়া মরানি বুলানি। এহান মোরে তার জিলক যেগো লগে আছেগই, অস্থি সঞ্চারে লেরিক দেনার কা বার্তন করতে য়ারিহান বাগিল বা। তুই যেহেতু গুয়াহাটিত আহানির কারণে গিয়া নারলুগা। এবং হিসাবে আছে ইয়ার কথা কৃষ্ণ জন্মদিন উহান শ্রাদ্ধ আহান পরে। এবারে কৃষ্ণর ভঙ্গিহান ধরিয়া দৌ অছে। হরি বল। এ গিরকগো চাকরি জীবনে রিটায়ার্ড ইয়া রাধা মাধবর সেবা করিয়া আমার গৌড়ীয় বৈষ্ণব ধর্মে দীক্ষা লছেগো সাধু বাবার পথে আমার গুরুদেব। সাধু বাবার শিষ্য সমর সিংহ। ও, আচ্ছা, আচ্ছা। একাদশী করে, সদাচারীগো, নিরামিষভোজী, একাদশী, হাব্বি ব্রত পালন করে এবং সাধু বাবার পরিবার বৈষ্ণবগণ। তো, এ গিরকগর নিঙেও হাবিহানে সাধু বাবার নিঙে, মহাপ্রভুর নিঙে ভক্তিহান কাজ করে দিই। এবং ভারত বাংলাত আরাকউ আমার অনেক বৈষ্ণব তো থাইবা, তুমি খবরহান পেইও আরো বাগাউরিয়া। আশা করুরি মি দিন আহান প্রবচন করিতৌয়া, মোরে নিমন্ত্রণ দেছি দিন আহান যে সাধু জানবে। হানতে লাইভ দিতৌ। এবাকা আমার তো বাক্কা সময় আর অইল, হানতে অনিল রাজকুমারে যেহেতু হাবির খুলাগো। হাই, মধুর না সমাপয়ে তুহান দেখ। মধুর না সমাপয়ে তুহান, রাজার পুতক বুলতে খুমেল রাজা। তুমি যত তিনগি, তোমার তিনগি বিজয় লক্ষ্মী দি, ব্রজগোপাল ওজা বারো অনিল, আমি খুমেলগি। নিয়া খোলা ময়দান। রাজা লোকেইগো খুমল বক। হাই, হাই। তোমার রাজা লোকে আমার বিজয় লক্ষ্মী দিয়েতে অনিলেতে খুমল নাই, মি বারো মৈরাংগো। মানে মি মৈরাংগই লমকরানি নাগই, মি রাজকুমারগই লমকর। রাধে রাধে। রাধে রাধে। রাজার পুতক বুললে হানতে, মি শিলচরে গেলুগা সময় উহানাত, বিজয় লক্ষ্মী দির বাপক আমার কাকা গিরকে আইয়া বিচারারতা। ও মোর আছেগো, মোর, হানতে বিজয় লক্ষ্মী দিয়ে দৌড়ি আয় না, এরে তোমার তোরগো পেইলে। কাকা, তোমার পরিচয় তুমি করোগা বুলেতে দেওয়ানি নিয়া। হানতে বিষয়হান তাই আমার সমাজ এহান, আমার পূর্বপুরুষে, আমার দিদিয়ে মাইতে দেগেলিগা, কাকাও মাতলে, বুঝিল বরা সমাজহান, সমাজ এহান আমি মিমুত নাও করেছি, পথ না মাঙছি, জাগায় জাগায় সিজিল করিয়া থোয়া দেছি। আজিকার অত্যন্ত তাৎপর্যময় আলোচনাহান অইয়া গেলগা। অনেক জ্ঞানীজন, গুণীজন আমার লাইভ এহান চেইতারা। আর আসলেও আমারতা এ সমস্ত য়ারি পরির দরকার আছে। জ্ঞানী জ্ঞানীর জাগাতলো বইয়া থাইলে নাইব। ও জ্ঞান উতা, জ্ঞানর মাপকে খানিহান বন্টন করলে বিলেইলে আমি পানা এহানি সাধু সঙ্গহান। আর দিদি আজি যে এলাহানি দিল আমার আমেরিকার ঝুলন যাত্রা মহোৎসব এহান 4 দিন পাশে আহের কালি লই অইতই, পূর্ণিমাহান তৃতীয়াহানাত, দ্বাদশীত্ত একাদশীহান পরিল করলাং হানতে, দ্বাদশীত্ত ঝুলনে কাইলহান। তো মূল বিষয়হান আছিল ঝুলন এবং আমার পরম গুরু, আমার ভুবনেশ্বর সাধু ঠাকুরর বিগ্রহ প্রতিষ্ঠা এহানলো। তো ভুবনেশ্বর সাধু ঠাকুরর বিগ্রহ প্রতিষ্ঠা এহানও ওদিন মানসদাই লাইভে দেহুয়েইল। আমি আজি নিয়াম দীঘল না করিয়া, অনেক সময়ও গেলগা, যেহান মাতিয়ারহান মণিপুরী কুলরত্নং, সাধু কুলভূষণং, গৌরপাদ পদ্মবিম্বং, শ্রী গৌরাঙ্গী প্রদায়িনে। এই যে মঞ্জুলালীতুতস্তথা শ্রী ভুজঙ্গ মঞ্জরী নামিনে, বিম্ব মঞ্জরী নামিনে, সাধু ঠাকুরং ভুবনেশ্বর নামিনে। আমার বিম্ব মঞ্জরীর নামলো যে আজি গোপী অনুগতা যেতা, গোপীর অনুরাগহান নেইলে ব্রজমণ্ডলে আমি হমা নারিয়ার। গোপীর অনুরাগহানলো আজি দিদিয়ে যে ব্রজগোপীর অনুরাগে, এ অনুরাগ এহান আহিতে গেলেগা আমারতা গুরু আশ্রয়ে যানা লাগের, এছাড়া আমি গোপী অনুরাগ এহানাত হমানির কোনো অধিকার আমারতা নেই। আর ভুল ভ্রান্তি অইলে কাকা কাছে চা দিবাং। তো এই সমস্ত তথ্য এতা সমাজরে এবাকা উঠিয়া আহিতারা আসো, যদিও আমারতা এহান বিজ্ঞানর যুগহান অইয়া থার, তারপরেও আমার কৃষ্টি কালচার সম্বন্ধে অবগত করানিহান আমারতা শ্রেয়করহান। তাতে কইয়া সময়ে সময়ে আমি এসাদে কাকা কাছে থাইতে, আপনার কাছে রাংতো শ্রবণ করানি, হুনানি, দিদি বারো আহিয়া সময়ে সময়ে এসাদে এলা হুনুয়ানি, এহানি হিসা করিয়া হাবি বর্তমানাই আমার আজিকার লাইভ এহানাত দেসি হাবিরে মি দণ্ডবত প্রণতি এবং খুল্লাখুল্লি বেইবুনি যেতা আসি তানুরে আজি ঝুলনর শুভেচ্ছা এবং স্নেহাশিস জানুইয়া আমার পরম্পরা গুরু এহান গৌরাঙ্গ মহাপ্রভুরে ইল করিয়া আমি আহেসি হানতে দিদিয়ে আজি যেহান পরিষ্কার আমারে ক্লিয়ার করে দা দিল, আমার রাস করিক, যেহানও করিক, আমি নবদ্বীপ সকইয়া ব্রজ বৃন্দাবনে যানার পথগো, আমার সঠিক পথগো। তাইলে গৌরাঙ্গ মহাপ্রভু গদাধরর লো যে আজি গঙ্গাহানার পারগর মাঝে যে রাসহান করেসে ঝুলনর, আজিকার যে নিত্য, এই যে পদচুটি আগলো দিদিয়ে পরিষ্কার করে দেওয়া দিল। আর 84 কোশ ব্রজমণ্ডল এহানার মাঝে দিব্য চিন্তামণি ধাম যেহান, আমি আমার কর্মকাজ করতেগা গিয়া আমি এবাকাও পেয়ে আমার ঠেপগর মাঝে আমি যদিও চতুর্কোণে আমি বাবক বৈষ্ণব বহিয়ার, বুকগর মাঝে আমি কল্পবৃক্ষগর চারি রকম বুকগর মাঝে আমি চৌলর গুড়ালো আক আহান করিয়া ওহানরে আমি যুগপীঠহান আলাদা করে দা দিয়ার। এহান আমার লিতিংহান। তো সেই লিতিং পরম্পরা অনুযায়ী গৌরাঙ্গ মহাপ্রভুর পার্ষদ হাবিরে আমি হাবি বর্তমান আজ যেপেই যেপেই আসি হবাইয়া থানা এবং আমার অদ্যবধি ভানুগাছ লয়াত্ত আমার এইগা গিরকাগো দৌ অইয়া গেলগা, মোর বৈজু গিরকাগো অল্প বয়সে তেই নাগই নরা হানা অইলিয়া, তেইও অল্প বয়সে হুকাং হুকাং সৌ দুগো থইয়া ধরন গেলগা, কালি দৌ অইয়া গেলিগা। এসাদে করিয়া আমার চৈতন্য ভাগবত সংঘর ব্রজগোপাল দাদা তারাও তার ইমাও দৌ অইয়া গেলিগা। হাবিও জিতা নাই এতা, এহানার কা কোনো রিয় নাগই। তারপরেও তানুর আত্মা উগো পরমাত্মা থনি এহান আমি যেতাই সুস্থ ইয়া আছি, প্রভুরাং প্রার্থনা কিয়ান করে দাদে না, এহানি নিংহান। জয় জয়, মি আপার নাউন দীঘল না করতৌ, হাবিরে ভক্তি কাত করিয়া, আমার গৌরাঙ্গ মহাপ্রভুর দ্বারানালায়, তদনুগত শ্রী লোকনাথ গোস্বামী কি জয়, শ্রীল নরোত্তম দাস ঠাকুর কি জয়, শ্রীল গঙ্গা নারায়ণ চক্রবর্তী ঠাকুর কি জয়, শ্রীল কৃষ্ণচরণ চক্রবর্তী ঠাকুর কি জয়, শ্রীল কুঞ্জবিহারী চক্রবর্তী ঠাকুর কি জয়, শ্রীল নিধিরাম চক্রবর্তী ঠাকুর কি জয়, শ্রীল রামগোপাল বৈরাগী ঠাকুর কি জয়, শ্রীল পরমানন্দ ধর্ম চক্রবর্তী ঠাকুর কি জয়, শ্রীল শ্যামনাগ চক্রবর্তী ঠাকুর কি জয়, শ্রীল কৃষ্ণদাস ঠাকুর কি জয়, শ্রীল ভুবনেশ্বর সাধু ঠাকুর কি জয়, জয় জয় আপামর ভক্তবৃন্দ কি জয়, জয় জয় শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ কি জয়, জয় জয় আজিকার মধুর মধুর রসাস্বাদন আলোচনা কি জয়। হাবি ভক্তরে এহানি কাত করিয়া আজিকার মতো মি পিতেই আজিকার লাইভ টেলিকাস্টে আনলম করান। রাধে, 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 রাধে।